আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহানরে আরতাও বলিপাঙ্কাল করানির কা বুলিয়া আমি কিতা করানি থক? কালচারাল দিক উহানলো বিশেষ করিয়া। মি এহান খালকরুরিগো, এহান মোর চিন্তাহান। এবাকা আমি কালচার কালচার বুলিয়ার নাই। কালচার উহানাত বেজাল থাকেসেগা। কিয়া বুলতে আমি রসকীর্তন, এতা আমার কালচার, রাস আমার কালচার, রাখোয়াল আমার কালচার, পদাবলী, রামায়ণ, হাবিতা আমার কালচার নাই। কিন্তু এবাকা কিহান অর, হাবি বাংলালো দিয়া আইতারা। দাদার মতে জীবনর অর্থহান কিহান? সাধারণভাবে যেহান বুঝিয়ার, ডাঙর অনা, রূপা পয়সা রুজি করিয়া খেয়া পিয়া ইয়ে করানি, এহান স্বাভাবিক অর্থে এবং কমন হাবিও এহান। কিন্তু মি মনে করুরিতা, মোর দৃষ্টিভঙ্গি এহান খানি আলাদা। যে মিতে খেয়া পিয়া যিতৌগা নাই, মি চাকরি আহান করুরি, মি খেয়া পিয়া যিতৌগা, বা তিও যিতেগা তোর করর। কিন্তু আগরে আগই বুঝানি, আগরে আগই সম্মান করানি, পরোপকার করানি, পরোপকার করলে হাবিতা মি হুদ্দা উন্নতি অইলে নাই তুই নাই। মোর যেগো লগে আছে, মোর কাদার আছে, ও। আজিকার এরে পডকাস্ট এহানাত আহিয়া কিসাদে লাগিল? মিতে নিয়ামপারা এক্সাইটেড অইয়া আছুগো। কারণ আজিকার সোশ্যাল মিডিয়াত দেহুরি যে পডকাস্ট এহান নিয়ামপারা হবা হবা গুরুত্বপূর্ণ ইস্যু ডিসকাশনে আহের, হবা হবা মানু আইতারা, উতার লগে যে ইন্টারেকশন অর। ডাঙরিয়া গিরিগিথানিরে হমা থাইল, লগে কনাক বেয়াপা বেবুনি হাব্বিরে বালা নুংশি থাইল। গিরিগিথানি, আমার সমাজ এহানাত আমি নিজরে কিসাদে এস্টাবলিশ করানির কা বুলিয়া ডেইলি যে আমি পরিশ্রম করিয়া যিয়ারগা, ওতার লগে যে গিরিগিথানিয়ে নিজর লাইফর, নিজর জীবনর লগে সমাজর কা বুলিয়া চিন্তা ভাবনা করতারা, ও গিরিগিথানি ওতারে আমি থাকাত জানিয়া, আজিকার গেস্ট আগো ওসাদে ব্যক্তিত্ব আগো, যে গিরকে তার নিজর প্রফেশনাল জার্নি এহার লগে সমাজর কা বুলিয়া চিন্তা ভাবনা করিয়া বহুত হবা হবা জিনিস, হবা হবা, যেমন সিনেমা, উপন্যাস, ওসাদে দেসে, ও গিরকগরে আজি আমি আমার মধ্যে, আমার এরে স্টেজে ডাকিয়া আনেছি। আতে গিরিগিথানি, আমার লগে আছে প্রভাস কান্তি গিরক, retired as Assistant Commissioner Tax 2016 ব্যাচে রিটায়ার্ড অসেগো। হান্তে গিরক বিষ্ণুপ্রিয়া মণিপুরীর ঔপন্যাসিক আগো, গিরকর লিখা উপন্যাস যেমন কার বিদা গিদি, চৌধুরী মানিকচাঁদ, আরাক পথ আগত, ওসাদে এলএল প্রোডাকশনত্ত আমি দেখেছি আমার হাব্বির বানার পরিত্রাণ সিনেমা আহান, লগে আমার দশাবতার ভিডিও অ্যালবাম আগো নুকুলেছিল, যেগই নাকি আমার সমাজে বহুত আলোড়ন আহান সৃষ্টি করেছিল। গিরকে আমার যেতা মালঠেপ বা ধর্ম অনুষ্ঠান আছে, ওতারে গিরকে বহুত ফেসিলিটিস এস্টাবলিশ করানির কা বহুত সাহায্য করেছে। গিরকরে আজি আমার এরে প্ল্যাটফর্ম এহানাত পেয়া আমি হাব্বিও হারৌ অসি। হান্তে দাদারে হমা দিয়া আমার পডকাস্ট খণ্ড এহানাত স্বাগতম জানাউরি। হান্তে দাদার বিষয়ে আমি হাব্বিও হারপাসি, দেখেছি, হুনেছি। কিয়া বুলে দাদার এলএল প্রোডাকশনর মাধ্যমে আমার বিষ্ণুপ্রিয়া মণিপুরীর নবজাগরণ আহান অসিল, এবাকাও দাদার প্রজেক্ট আহের হয়তো। হান্তে দাদার জার্নি এহান, হুরকাংকালে কুম্পেই জরম অসত, কিসাদে ডাঙর দীঘল অসত, পড়াশোনা কুম্পেইত্ত করেসত, ওহান আমার দর্শকর জ্ঞাতার্থে খানিক এক্সপ্লেন করে দিক। মোর নাং প্রভাস কান্তি সিংহ, মি পাথারকান্দির প্রতাপগড় লইয়া মাততারা, উপির খালপার। ও খালপারর মন্ত্রীগ্রাম বুলতারা গাঙ ওহানাত জরম অসু, জরম অইয়া মি গাঙর পাঠশালাগত্ত গিয়া হাই স্কুল কলকলিঘাট বুলতারা জাগা ওহানাত। ওপিত্ত হায়ার সেকেন্ডারি লেভেলে model higher secondary school Patharkandi. ওপিত্ত ইন্টারমিডিয়েট লমকরিয়া জিসি কলেজে মি ডিগ্রিত বিএ অনার্সলো ভর্তি অইলু। ওপিত্ত পাস করিয়া মি গৌহাটি ইউনিভার্সিটিত আইয়া পাকরলুয়া। এহানর মাঝে যে আমিতে গাঙেত্ত বা খানি লেইরাপা পরিবারেত্ত আসিতা নাই। নিয়াম হিন দুখ পেয়া পাকরলাং যে উতা হাবিও ইতারাহান খানি অবস্থার খানি হিন অইলে নানানভাবে স্ট্রাগল করিয়া যানা লাগের। যত হিন দুঃখর মাঝে নানানভাবে স্ট্রাগল করিয়া আমি ডিগ্রিহান পাস করলু, পাস করিয়া গৌহাটিত ইউনিভার্সিটিত ভর্তি অনাত আইলু। এহানর মাঝে নিয়াম ইন্টারেস্টিং য়ারি আহান মি মাতানি মনাউরি। মোর দাদা গৌহাটিত আছিল, me BA pass করানির পরে তা মোরে আনলো এপেই। আনানির পরে মি গৌহাটিত পইলা আউরিও। ন্যাচারালি গাঙেত্ত যেতা আয়ার, গুয়াহাটি ডাঙর সিটিগো। এগোত আয়া কুঙ্গদে ইউনিভার্সিটিগো, কুঙ্গদে কিতা হারপানি চিনানিহান লাগে নাই। মোরে সমুদ্রহানাত বেলাইল পারা দাদাই। আয়া কিত্তাও মান না মাতের, ইউনিভার্সিটির জাগা বুলিয়া ভাড়াহানি দিল। দিয়া মোরে ডিরেকশনহান হুদ্দা দিল, এপেইত্ত কাছারিঘাটে দাদা খ্রিস্টান বস্তিত থাইল। ওকে। খ্রিস্টান বস্তিত্ত মোরে মাতলো তাই, কাছারিঘাট পেয়া সিটি বাসে গিয়া, উপেইত্ত ইউনিভার্সিটিগো হবদে যিতইগা, জাগা বুললো। হানতে গেলুগা, মি বারো নাচিনেসু, হার নাপাসু, বুলানিও লাজ পাউরি, বিএ পাস করিয়া আহেসু, ইউনিভার্সিটি ভর্তি অনা, তো তা মাতানি না হর নাই। তা আইলু, আইয়া খ্রিস্টান বস্তিত্ত কাছারিত গেলুগা, গিয়া বাস বাসিয়া থাইতে আজারার বাস। আজারা আজারা বুলতারা, ইউনিভার্সিটি বুলতারা। ইউনিভার্সিটি শব্দহান হুনলু হানতে ন্যাচারালি ইউনিভার্সিটি চললু। চড়িয়া মালিগাঁওত গিয়া, সিটি বাসহান থামিল, ড্রাইভারগো লামিল, হ্যান্ডিম্যান, কন্ডাক্টরগো লামিল, নেই আগো নেই। জাগা উহানর নাং বারো ইউনিভার্সিটি নাগই। মি তো ইউনিভার্সিটি যাউরি আগো নাই। মি চিন্তা আতলু, এগোতে হাবিত্ত অসুবিধা, মি ঠারা নুয়ারুরি, অসমীয়া নুয়ারুরি। উহান মানে প্রবলেম আহান অইল। আচ্ছা। এরপরে থাইতে থাইতে মি চাউরি চেক কিহানর, খানি পরে পরে কন্ডাক্টরগো আহিল, উগরে হিন্দিলো আংকরলু। আসামিজ নুয়ারুরি হানতে অল্টারনেটিভ হিন্দি, ইংলিশ মাতলে হার নাপেইতই। হিন্দিলো আংকরলু হানতে তা মাতলো বো, মুঙেদে, আর খানি আগে বুললো, বইলু। খানি পরে পরে জানা করলাং, ইউনিভার্সিটিত বইলুগা। আচ্ছা। ফৌনির পরে তো ইউনিভার্সিটি ক্যাম্পাসেতে ইংলিশ টিংলিশ আংকরি আংকরি মোটামুটি সাদে আর কি। এতা স্ট্রাগল বিভিন্ন পর্যায়ে, বিভিন্ন জাগাত, এসাদে করানি লাগের গাঙেত্ত আইলে যেহান অসুবিধা, আমিও অসুবিধা ফিল করেছিলু। দাদার জেঠা বেয়গো এপেইত গুয়াহাটিত এস্টাবলিশ আছিল তা সময়হানাত? হ্যাঁ, হ্যাঁ। ওকে। খ্রিস্টান বস্তিত আছিল। তা ইলেকট্রিসিটি বোর্ডে চাকরি করলো। ওকে। তার উপরে থাইয়াই ইউনিভার্সিটি ভর্তি অবিত্ত পাকরানি অকরলু। ওকে। ইউনিভার্সিটি পাকরতে 78-র য়ারিহান। ওকে। 78 আরাকউ ঘটনাহান অইল। তারে প্রতিকূলতা এতা। গাঙেত্ত আইলে ঠার এহান নুয়ারলে, রাইট, কি অসুবিধা? 78-এ কিহান অইল, বরদলৈ ট্রফি ফাইনালে, port authority Bangkok বারো ইস্ট বেঙ্গলর ফাইনালহান। ওকে। উহানর মাঝে গন্ডগোল লাগিয়া মারামারি অয়া হুলস্থুল, ট্রফিগো পেয়া নিয়া ইউনিভার্সিটির ড্রেনে বেলাসিলাগা। ও পরিস্থিতিত এহুমতে বরাক ভ্যালির মানু বুললে, বিশেষ করে বাঙালি বুললে তে উপে আর রক্ষা নেই। আর ও সময়হানাত মি ইউনিভার্সিটি ভর্তি অইলু এতা, খালকর ঠারহানও নুয়ারুরিও। আচ্ছা। তা যেতা হোক, গেলুগা, যেসা করে ম্যানেজ করলু কোনো রকম, মানে, তার হাবি য়ারি দিয়াও লাভ নেই। হ্যাঁ। নিয়াম পারা হিমপিয়া অ্যাডজাস্ট করিয়া ইউনিভার্সিটি অচিনা পরিবেশ আহান, করানি অকরলু, অইতে, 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 অইতে মোটামুটি চিনা জানা সার্কেল নিকুললা, ক্লাস ফ্রেন্ড নিকুললা, ওসাদে ইয়া মোটামুটি চলিয়া গেলুগা, গিয়া 79-এ গিয়া, বছরহান পুরিল, পুরিয়া পরীক্ষা দিক বুলতে আসাম আন্দোলন আরম্ভ অইল। ইয়েস। আসাম আন্দোলন আরম্ভ অইল হানতে পরীক্ষা বাতিল। বাতিল। বাতিল হানতে আর উপায় নেই। এমনি আটাউটি এগো তো গৌহাটি থাইতে থাইতে, আন্দোলনও যোগ করেছিলাং আমি। ইউনিভার্সিটির স্টুডেন্টস ইউনিয়নর ধর্ণা কিতা দিলা উতা আমিও ইয়া, মি নিজেও ইয়া গিয়া, জেলেও হমাছিলু আমি আর কি। ওকে। আসাম আন্দোলনে। যেতা এরপরে পরীক্ষা বন্ধ অইল হানতে বুলানি অকরলু, অইতে, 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 ঘরর পরিস্থিতি হবা নেই, স্বাভাবিক। পাকরিয়া হদিয়া চাকরি উহানেই লক্ষ্যহান। হানতে পরীক্ষা হানতে বন্ধ অইল আর করিল দাগে জানে। আটতে আটতে কপালহান হবা, অ্যাডভার্টাইজ আহান পেইলু। চাকরির supply sub inspector. Apply করলু, কটনে পরীক্ষা দিলু, দিয়া সিলেকশন পেইলু, পেয়া সাব ইন্সপেক্টরে চাকরি পেইলু তা, লম্বা প্রসেস আহান এহান। হানতে অহাত দাদারতা ডিগ্রিহান লম অইলতা না, মানে, সরি, ডিগ্রি নাগই, ইউনিভার্সিটি যেতা পাকরলে, স্টাডিহান লম করিয়া ইন্টারভিউ দিলেহান না? না, না, ফার্স্ট ইয়ারর ক্লাস লম করলাং, that is previous year মাত্তারা, ওকে। প্রিভিয়াস ইয়ার লই করিয়া পরীক্ষার কা রেডি অসি ও সময়হান। উবাকা আসাম আন্দোলন আরম্ভ অইল। Right. November, December পারাদে। মানে, অইলানতে পুরা ক্লাস করিয়া রেডি অইয়া পরীক্ষা উদ্যান আইলানতে বন্ধ অইল নাই। রাইট। বন্ধ অইল হানতে Wuhan for indefinite period বন্ধ অইলগো। হানতে সাদে বুলতে বুলতে ও সময়হানাত মোরতা চাকরিহান অইলতা। রাইট। চাকরি জয়েন করলু তা মি, 1980-র ডিসেম্বরেদে। উবাকা কিন্তু পরিস্থিতি নরমাল না অসে। আচ্ছা। মানে নরমাল অইলেই পরীক্ষার ডাকতাইগো নাই। মি 80-র ডিসেম্বরে supply sub inspector হিসাবে জয়েন করলু। জয়েন করিয়া পোস্টিং মি চাছিলু তাই, কারণ ইউনিভার্সিটি পরীক্ষা দেনা কিতা থাইল নাই। গুয়াহাটিত পোস্টিং বিচারাছিলু, যাতে লম করে পারিং তা বুলিয়া। কিন্তু মোরে এপেইত নাতলা, শিলচরে দিলা। ডিরেক্টরলো দেখা করলু, হ্যাঁ, হ্যাঁ। তা মাতলো তাই, তি গুয়াহাটিত পোস্ট নেই হানতে, তি শিলচরে গিয়াও পারতেই, শিলচরেও মোটামুটি হবা জাগাহান, যোগাযোগ অর, উপেইত যাগা বুলিয়া উপেইত দিল, উপেইত থাইয়া মি চাকরিত হমাইলু, চাকরি হমানির 3 মাস পরে পরীক্ষা পাতলা। আচ্ছা। মানে নরমালসি আহিল, পরীক্ষা পাতলা, 3 মাস পরে মি আইয়া পরীক্ষা দিলুয়া, পরীক্ষা দিয়া হবা রেজাল্টও করলু। করানির পরে চাকরিহান, এবার the next second year, that is final year Ahan. এবার ফাইনাল ইয়ারে পাকরলে চাকরিহান এরা দেনা। আর চাকরিহান না এরাইলে সেকেন্ড ইয়ার এবার বাদ দেনা লাগতই। রাইট। তো মোরাংতে প্রায়োরিটি এবাকা চাকরিহানেই। কারণ মোর পরিস্থিতি যেহান আছিল, চাকরিহানেই প্রায়োরিটি, চাকরিহাত থাইলু, চাকরিহাত থাইয়া মি আমার ফ্রেন্ডস যেতা আছিলা, উতার লগে যোগাযোগ থইলু, টেলিফোনে যোগাযোগ থইয়া, কিসাদে কিতা বাগাইতারা সিলেবাস, কিতা উতা লইয়া গরে পাকরে পাকরে ফাইনালহানও মি পরে দেছিলু আর। আচ্ছা, এহান এতাই 82-83 য়ারিহান। আচ্ছা, একরুম মোর কেরিয়ারহানাত এখন চাকরির লাইনেগত, হ্যাঁ। য়ারিহান, মি কোনাকতো খুব এম্বিশাস। মানে, লেইরাইলেও, জেতাইলেও, দুর্বল অইলেও কিন্তু এম্বিশনহান পুরা মোর পাক্কা আছিল। Me public service কমিশনর পরীক্ষা দিতৌ। ও হিসাবে মি 83ত মি প্রিপারেশন নিলু, আসাম public service commission. Preparation নিয়া হদিয়া 83ত পরীক্ষা দিলু, দিয়া পাস করলু, সিলেকশনও পেইলু, পেয়া 84-এ মি অ্যাপয়েন্টমেন্টও পেইলু, কিন্তু ওবাকার সিস্টেম ওহান কিহান আছিল, ক্লাস 1, 2, 3 এসাদে আছিল। আছিল হানতে মি 3ত সিলেকশন পেইলু। যে পোস্টহান যেহান দিলা, assistant employment officer, মোরে ওহানাত দিলা, মোর তো মনোপুত না অইল। নাইল হানতে মি জয়েন না করলু। জয়েন না করিয়া মি নেক্সট চান্সর কা ওয়েট করিয়া থাইলু। আর এগোদে চাকরিহানও চলের, মি এগোদে পড়াশোনাও চলের। হানতে 86-এ আরাক পরীক্ষাহান আহিল, 85-এত্ত আরম্ভ অইল, অ্যাডভার্টাইজ করিয়া 86-এ গিয়া পরীক্ষা দিলুগা। হানতে ওহানও পাস করলু, পাস করিয়া ভাইভা ভোসে গিয়া, ওহানাত ফাইনাল সিলেকশন ওহানাত গিয়া মি না পেইলুগা। যেতা হোক, ও বছর পোস্টও কম আছিল, মি ওহানাত না পেইলু, কিন্তু মোর আশাহানতে পূরণ না অইল নাই। কারণ দুহান চান্স কিন্তু বাঙকরিয়া দিলু। মোর আশাহানও পূরণ না অইল, সাদে গিয়া, হানতে মোর তাতে এম্বিশনহান এবার পুরা নাইল, ফুলফিল নাইল হানতে মোর তা থার্ড চান্সর কা নাই। ওবাকা কিন্তু মোর তা বিয়াও অইল, শৌ আগো অইল, যে পরিস্থিতি, খুবই কষ্টকর অইল মোর কা আর কি। কারণ পরিবার চলানি, শৌ ডাঙর না করলা। কিন্তু মোর তো আবার এম্বিশনহান, মি এহান পেয়াই এরাইতৌগো, দুহান অলরেডি পাস করেছু। হানতে থার্ড ওহানর কা মি প্রিপারেশন লাগিলু। ওহান ওয়েট করতে করতে 89, 90 কিতাত আহিল অ্যাডভার্টাইজমেন্টহান, দিলু। আর ও বছরত্ত সিস্টেমহান খানি চেঞ্জ অইল। সিস্টেমহান খানি চেঞ্জ অইল পরীক্ষার, দিলু, দিয়া হব্বা করে পাস করলু, পাস করিয়া sale tax superintendent হিসাবে মি রিকমেন্ডেড অইলু। রিকমেন্ডেড অইয়া 91-এ লিস্টহান নিকুলিল, লিস্টহান নিকুলিয়া মি মোটামুটি অইলু, মোর এম্বিশনহান ফুলফিল অইল, এখন তো sale tax superintendent me join করতৌ। এগোতে কিহান অইল, চাকরিহান করুরিহান, 1980-ত্ত বুলু নাই সাব ইন্সপেক্টর, 91, 11 বছর। 11 বছরে 92-র জানুয়ারিত মি প্রমোশন পেইলু ইন্সপেক্টর। প্রমোশন পেয়া মি ফেব্রুয়ারিত জয়েন করলু। হাইলাকান্দিত দিলা মোরে। হাইলাকান্দিত as supply inspector. Join করলু, জুনে appointment oil sale tax superintendent. গুয়াহাটিত আইয়া ট্রেনিং, 2 মাসর ডিপার্টমেন্টাল ট্রেনিং, এরপরে 1 মাসর অ্যাডমিনিস্ট্রেটিভ ট্রেনিং, তা লই করিয়া মি পোস্টিং পেয়া ওহানাত মোটামুটি সেটেল অইলু এবং এম্বিশনহানও মোরতা পূরণ অইল। দাদার এরে শর্ট জার্নিহানাত মি যেহান হারপেইলু, never give up attitude এহান দাদারাং আছিল। ডেফিনেটলি, ডেফিনেটলি। হানতে আমার এরে উঠে আইতারা শৌতারে, দাদাই বাক্য আহানলো বা সেন্টেন্স আহান দুহানলো, নিজর গিরকর এরে জার্নিহানাত্ত তানু কিহান শিখানি থক বা হিকানি থক, এহান খানিক কম সাজেশন আহান দিয়া দিক। মোর কথাহান ইলতাই, যেহান ইরাদা বুলতারা যেহান, এম্বিশন পাক্কা অনা লাগে। মি এহান করতৌ, ডেফিনিট। ওহানাদে দৃষ্টিহান থইয়া আগবাড়ানি লাগতই, বারো কঠোর পরিশ্রম করানি লাগতই। কিয়া বুলতে মি যে পরিস্থিতি থার্ড চান্সে দিলুগা, উবাকা কিন্তু কোনোগই মানে এসাদে পরীক্ষা দিয়া সাকসেস অনা খুব রেয়ার। কিয়া বুলতে গরে পরিবারহান ডাঙর ইলা, শৌ বিয়া শাদি করলু, শৌ ইলা। তবুও me give up না করেছু। মোর এম্বিশন ফুলফিল করতৌ বুলিয়া এলু নাই। ঠিক এহানেই মি এবাকার প্রজন্মর তারে মাতানি মনাউরি যে পইলা ইলতাই এম্বিশনহান পাক্কা অনা। সেট করানি যে মোরতা এম্বিশনহান এহান সেট করানি, বারো এহান করতে গিয়া কিহান করানি, কঠোর পরিশ্রম করানি লাগতই। এবাকার জেনারেশন নিয়াম পারা প্রতিভা হবা রেজাল্ট করে ট্যালেন্টেড জেনারেশন আইতারা। তানু হুদ্দা হুদ্দা এম্বিশনহান পাক্কা করানি, সেট করানি, কঠোর পরিশ্রম করিয়া সিস্টেমেটিক আগবাড়িয়া যানা, ওহান ইলে success definite. Right. এহানি আর কি। হানতে হাই, দাদার এরে যেহান সাজেশনহানি দিলে আমার ইয়াং জেনারেশনর কা বহুত ইম্পর্টেন্ট, বহুত দরকার সাজেশনহানি। কিয়া বুললে, আজিকালি আমারতা ডিস্ট্রাকশন নিয়াম নিয়ামপা আছে। Like social media distraction আছে। বাট আমি সোশ্যাল মিডিয়াত আয়া এহান চেষ্টা আহান করিয়ার যে আমার জাতহার লগে আমার যেতা নুয়া জেনারেশন উঠে আইতারা, তানু যাতে আমি ইন্সপায়ার করানি, লগে আমার জাতহানও বানা পানি, লগে তানু শিক্ষার দিকে আরতা উন্নতি যানি। হ্যাঁ, হ্যাঁ। হানতে দাদার ঔ জার্নি এহানর লগে, প্রফেশনাল কেরিয়ার এহানর লগে, দাদা ডাঙর উপন্যাস হিসাবে মি হারপাহু, যতিহান মি দেখেছু। দাদার লিখা উপন্যাস, ঔতার মধ্যে কার্বি the হৃদি, এহান মোরতা বহুত হবা লাগে। এরসাদে আরতাও লিখেছত। হ্যাঁ, হ্যাঁ। এরে থট এহান দাদার মাইন্ডগত কিসাদে আহিলতা? মি মাততে গেলেগা, আরে, আমার লিটারারি দিক এহানাত মোরতা ইন্টারেস্ট গ্রো করলতা বুলিয়া 2003 আমার মহাসভার বিশ্ব সম্মেলন আহান করলা, ঔহানর মাঝে স্মরণিকা আহান নিকালানির দায়িত্ব মোরাং পড়েছিল। ঔ লিটারারি সাইডগো নাই উগো। উতা করতে করতে এহানাত গ্রো করলো আমার সাহিত্য, ভাষা সাহিত্যর গজে খানি চিন্তা ভাবনা করিয়া খবরা খবর লনা করলু। ঔতে মি দেখলু যে আমারতা কবিতা, গদ্য সাহিত্য, নাটক, হাবিতা অ্যাবান্ডেন্ট, সাফিসিয়েন্ট। কিন্তু উপন্যাস নেই। উপন্যাস নেই হানতে এরে ভ্যাকেন্ট জাগা এহান ফিল আপ করানির প্রয়োজন আহান পরে। মি মনে মনে চিন্তা করলুতা, না, মি উপন্যাসর গজেই কাম করিং। উপন্যাসর গজে স্টাডি করিং, মি নিজেই করিং উপন্যাস, যাহাতে এ ভ্যাকাম এহান ফিল আপ হোক। ঔ হিসাবে এরে উপন্যাস লিখানির চিন্তাধারা এহান আহিল এবং এহানাত্ত মোর পয়লাকার উপন্যাস যেহান মাতলে কার্বি দা হৃদি। কার্বি দা হৃদিহান, অ্যাকচুয়ালি এহান ঘটনাহান 2004-এ মি এহান পয়লা, মোর পয়লা প্রকাশিত লেরিকহান ঔহানে উপন্যাসহান। 2004-এ ডাঙর ফ্লাড আহান আছিল। আচ্ছা। ফ্লাড ঔহানাত বইয়া থাইতে থাইতে অবসর সময়হান কামে লাগানি। মি মানে দিন এহানো, মিনিট এহানো মানে এমনে স্পেন্ড করানি নাও মনে করি আর কি। মি সব সময় মানে কামর ভিতরে মানে সময়হান total utilisation of time. ঔহান মনে করি হানতে ঔ হাপ্তা 10 দিনর চুয়া গুলা ঘরে বইয়া থাইতে থাইতে তেইও লাগিল। ঔরা হৌ চিন্তাহান মুরগত আহিলতা উপন্যাস ইকরানির। ঔপেইত চিন্তাহান করলু, কিহানর গজে ইকরতু। বুলে মি প্লটগো করলুতা খুবই ইন্টারেস্টিং। প্লটগো খুবই হবা প্লটগো। 1971-এ বাংলাদেশর মুক্তিযোদ্ধা, ঔবাকা পশ্চিম পাকিস্তান, পূর্ব পাকিস্তান আছিল। তে পূর্ব পাকিস্তান, পশ্চিম পাকিস্তানত্ত খেয়নির মুভমেন্ট এহান সংগ্রাম। এহান অইলতাই 1971-র ওয়ারহান। তে এহানর মাঝে কিহান আছিল? ঔবাকা মি ক্লাস 8 কি 9-এ আছিলু। ঔপেইত বাংলাদেশে যে পাকিস্তানি সৈন্যই টর্চার করলা, ঔপেইত যেতা টিকে নুয়ারিয়া, যেতা সংগ্রাম করলা করলা, নুয়ারিয়া, আর ইন্ডিয়াত আইলাতা। ইন্ডিয়াত আইলাও তাক জাগাই জাগাই ক্যাম্প করে করে আসিলা। মি স্কুলে আসিলু কলকলিঘাট, কলকলিঘাটর নিয়ারেস্ট ক্যাম্পগো আসিলতাই সোনাখিরা বুলিয়া জাগাহান। ঔ ক্যাম্প একদিন চানাত গেলাঙ্গাতা। গিয়াসি স্টান্ড অইলু, আমার মানু টটরতারা উপেই ঠার। আমার মানু আসি উপেই। আচ্ছা। তে গেলুগা নাই। আমার দল আহান গেছিলাং, গিয়া হাংকরলাং, কুরাং কুরাংকারতা বুলে সিলেটরতা। তানুর লগে ইন্টারেক্ট করলাঙ্গা। করিয়া হারপেইলাং তানু সিলেটরতা। তানু ইয়া আছি দুর্দশা মানে পুরা অন্তরে লাগিল আর কি। যে অবস্থা, ন্যাচারালি আমরা যুদ্ধ বিধ্বস্ত ইয়া, তাই তাল খেয়া, মরণত্ত জিংতা ইয়া, আশ্রয় নেসিয়া। উপেইত গিয়াসি তে আমার মানু। জাতর কিবাহান আলাদা নাই। জাতর এহানেই আলাদা। যে নিয়ামপারা আমার অন্তরে দুঃখ পাসিলু আর কি। এরপরে মি হাদিয়ে দি উপেই গেলুগা। যিতে যিতে রিলেটিভ নিকুল্লা আগো দুগো। ওকে। উপেইত। এসাদে অইল আর কি। পিছে তানু আমার ঘরেও আনাসিলু, গাঙেদেও আনাসিলু। এসাদে করিয়া চলিল হাতে। মি এবাকা উপন্যাস এহান ঔগরে প্লটগো নিলুগা। আমার মানু এতা পার্টিশনে ভারত, পাকিস্তান, ভারত, বাংলাদেশ, খেই করিয়া আমার এমনি ক্ষুদ্র জাতহান এই পরা মানু আসি। এগিরে আদা করিয়া যে খেলাহান অইল রাজনৈতিক, এহানর গজে প্লটগো নিয়া মি এ কার্বি দা হৃদি এহানি করেসিলুতা। এহানর নিয়ামপারা ইম্প্যাক্ট আহিল। এমনি আমার সাহিত্যত উপন্যাস নেই আছিল সময়হান। পয়লাকার উপন্যাসহান বুলিয়া আহের। যদিও আগেদে উপন্যাস আহান আছিল, কিন্তু উহানর রিপারকাশন বা উহানর প্রভাব মাটিক না পড়েসে সমাজে। এহানে নিয়ামপারা প্রভাব বেললো। মানে আসলে যেগো টপিক উগো, যেগো প্লট উহান নিয়ামপারা সেন্সিটিভ প্লটগো নাই। আমার সমাজর, জাতর, কালচারর, অস্তিত্বর প্রশ্নহান অইল হানতে। নিয়ামপারা পপুলার অইয়া গেলগা। ঔহানেই মানে পয়লাকার উপন্যাসহান মোর। আচ্ছা। তো দাদা গিরকে এরে উপন্যাসর পরে আরতা কিতা কিতা লিখেছত বা আমার সমাজে ঔ উপন্যাস অতাই আমার জেনারেশন বা আমার বিষ্ণুপ্রিয়া মণিপুরী জাতরে কিসাদে ইম্প্যাক্ট পেলাসে? মোর নেক্সট উপন্যাস উহান চৌধুরী মানিকচাঁদ বুলিয়া। আমি সাহিত্য যেতা করিয়ার বা সাহিত্য যেগই করতারা, সমাজ এহানর রিফ্লেকশন আহান অনা থকর। আমার সমাজর ইম্পর্টেন্ট ঘটনা, ব্যক্তিত্ব উতারে এপেই চিত্রায়ন করানি এহান নাই। 2 নম্বর মোর যে উপন্যাসহান, চৌধুরী মানিক চান, এহানাত উসাদে ডাঙর ঘটনাহান আছে, আমার ডাঙর ব্যক্তিত্ব আগরে মি এপেই পিকচারাইজ করেছু, উহান গেলগা। 3 নম্বর উহান নিয়ামপারা ইম্পর্টেন্ট মনে করুরি, এই আমার সমাজর কালচার এতার পক্ষে, উহানাত নুৱা পথ আগ দেহুয়ানি অসে, নাংহেলিয়াতাই আরাক পথ আগত। মোর 3 নম্বর উপন্যাস উহান। রাইট। আরাক পথ আগত, নাংহানাতেই হারপেয়ার যে, চিরাচরিত যে পথগত চলিয়ার, এগত না চলিয়া আরাক পথ আগতে থেয়নি। হান্তে এহান য়ারিহান এসাদে অসে যে দুগো নায়কগো যেগো, নায়িকা এগি প্রেম অসে। হ্যাঁ, অয়া বিয়া প্রায় অনার পথে পথে ঔ সময়ত নায়ক এগো আর্মি অফিসারগো, নায়িকাগো তেমন না করিরি ঘরে আছে, শিক্ষিত, লেখাপড়া করা হবা মানে প্রগ্রেসিভ ইয়ে। হান্তে নায়ক এগো কিহান অইল, ওয়ার ফ্রন্টে গেলগা। ওয়ার ফ্রন্টে গিয়াতে এগো মরিল বুলিয়া পৌ এহান প্রকাশ অইল। আচ্ছা। প্রকাশ অনাইতে এর নিঙলর পরিস্থিতিহানতে হারপার নাই কিসাদে অইলহান। হান্তে সাদিয়া নিয়ামপারা হিমপিয়া সামাললো নিজে, সামালিয়া। পরে বিয়া দেনার কা বাপকে জুতলো। তেই কিন্তু বিয়া না করিরি। কিয়া বুললে তেই হৌগর স্মৃতি উহান এবাকাও আছে, বিয়া না করিরি। না করলেও নাই, তুই নাই, বিয়াতেও না লাগতই নাই, সংসার ধর্ম। পরে বাধ্য অইয়া বিয়াত বইলি। নায়িকা অর কপাল উহানে মনোভাবে খারাপ অসে। তেই বিয়ার রাতি উহান, এমনকি বিয়া করিয়া নিয়া তানুর দামান কইনার মানে মিলন ফামতিল করানি দিয়া মাততারা। ঔ অনুষ্ঠান উহান পেয়া নাচে, এগৌ ইমার্জেন্সি কল পেয়া, এগৌ চাকরিহান করলো, রেসপন্সিবল চাকরিহান করলো, এরে পিছেকার বিয়া দিলা দামানে। লগে লগে বেলিয়া গেলগা, এমনকি নায়িকা অর লগে, হবা হবা লাইতি লইয়া, বইয়া, সাথে পিয়া না বসে, গেলগা, গিয়া, এগো গিয়া অ্যাক্সিডেন্ট অইয়া মরিলগা। এগো অ্যাক্সিডেন্ট অইয়া মরিলগা হান্তে হাহাকার, এ নায়িকাগর জীবন এহান চা কিসাদে পইলা উগর উহানৌ মরেছে বুলিয়া প্রচার অইল। মরেছে কিনা এবাকাও সাসপেন্সে আছে। হান্তে পিছেকার অতে মরিল, ডেড বডিও ঘরে আয়া ফৌইলা, এ পরিস্থিতি। এবাকা এ নিঙল শৌগর স্ট্যাটাস এহান কিহান? বিধবাগো, নিঙলগোতে নাগই বিয়া অইল। তে বিধবাগো হান্তে বিধবাগো কিসাদে। এ পরিস্থিতিহান থাইলতা না। থাই এনে সমস্যাহান সৃষ্টি অইল। এগরেলো সমস্যাহান। এবাতে কনফার্ম হেগো নেইগো নাই। এগর লাইফ এহান কিসাদে। এহানলো চিন্তা করতে করতে এগর যেগো হৌরকগো, হৌরকগো নিয়ামপারা প্রগ্রেসিভ মাস্টারগো, তা চিন্তাহান করলো, তা আরাক পথ আগত চিন্তা করলো তা যে এগোতে মোর বহকগো কিন্তু পুতকগর লগে দিন আহানৌ না থাসে। হান্তে এগর লাইফ এহান কিসাদে দিতে, তা মিতে কালি মরিয়া যিতৌগা। এগর লাইফ এহান কিহান? না। আরাক চিন্তাহান করলো তা যে এগরে মোর জিলকগো করিয়া মি সেংকরে বিয়া দিং, বিয়া দিয়া এগরে উদ্ধার আহান করিং, এগর পথ আগ করে দিং, বুলিয়া এগই বিয়াহান দিল। ঔ বিয়াহান লইয়া প্রতিক্রিয়া এবং লেরিক এহানাত এতা সাথে মানে কনফ্রন্টেশন। হ্যাঁ, আমার চিন্তাধারা এতাই, হ্যাঁ, ওদের বিধবা কিয়া বিয়া করে দিতা। এগোতে বারো, হ্যাঁ, এহানতে কিসাদে নাচে ঘটনা নাই আমারতা। হান্তে উহানেই য়ারিহানর মূল বস্তুহান। হান্তে পরে কিহান অইল, ঔ নায়কগো যেগো আর্মির যেগো আছিল, ওয়ার ফ্রন্টে গেছিলগা, উগো নিকুলিলা আসলে। উগো পাকিস্তান বর্ডারে গিয়া যুদ্ধত, উগো ক্যাপটিভ অইয়া আছিলগা পাকিস্তানে। হান্তে উগো মরিল বুলি আগতে ইন্ডিয়া গভর্নমেন্টে আর্মিত প্রচার অইল, কিন্তু পরে আইয়া উগো নিকুলেছে, নিকুলানি পরে ঘরে আহিল। ঘরে আইয়া হারপারা তেই বিয়া অসে, তা যেগো নেই। বিয়া অইয়া, হেয়কৌ হাবি য়ারিহান হারপেইল, হেয়কৌ মরিয়া গেছেগা। হান্তে য়ারিহান এসাদে থাইল। হারপেইল। হান্তে এখুরুম, ঔ বাপক উগই, that is হৌরক উগই, জিলকগো হিসাবে করিয়া বিয়া দেনার প্রস্তাব দিল উপিত, এগো বাইলগা, মি বিয়া করতৌ। সমস্যা এহান নাই। এখন তা কিসাদে বিয়া করতই? তাও তো এর আগে বিয়া আসিগো, কিসাদে বিয়া করতই এহান নাই। কিন্তু না, তা মনানরে বুঝাইল না, না, এহানেই সমাধানহান, এহান। তেইর লাইফহানর সমাধানহান এহানেই। এসাদে চিন্তাহানলো, মি বইহান ইকরেছু, আরাক পথ আগদে। হান্তে সমাজর এহান কিন্তু হবা দিক আহান, যে আগর লাইফ আহানর সেভ করানি, নাইলে উপর একদম, সমাজে কিসাদে পরিস্থিতিহাত পড়লি অইস। উহাত তো নানা নসরর সৃষ্টি নাই। উহানর চিন্তা করানিকা বুলিয়া উপায় আহান নিকালে আরে হব্বা পথগদে। এগো পজিটিভ পথগো নিকালানি অসেগো। এগোই আরাক পথ আগো। এগো দোয়া টানিয়া করের। রাইট। এগো দোয়া টানিয়া করের আরাক পথ আগদে। এহান দেহানি অসে এহান আর কি বলে। সমাজর মেসেজ আহান দেনি মেসেজ আহান দেনা অইল যে এগো দোয়া টানিয়া করের। সাথে যদি পরিস্থিতি অর, সাথে এগো দোয়া টানিয়া করের। এহানেই মোর সেকেন্ড উপন্যাস। পরবর্তীতে, মি এবাকা হাবিয়া টোটাল ছয়হান উপন্যাস ইকরেছু। আমারতা উপন্যাস খুব কম। মি মাতলু কার্বি দা হিদি অনার পরে বাক্কা আলোড়ন আহান অইল সমাজে, আরাকউ উপন্যাস ইকরলা, এবাকাউ ইকরতারা। মানে এবাকা পেয়া মি ছয়হান উপন্যাস ইকরেছু। ছয়হানিত্ত আছে একদম লেটেস্ট উপন্যাসহান নিয়ামপারা ইন্টারেস্টিং, কোভিডর গজে। ওকে। লাস্ট কোভিড অইয়া গেলগা নাই, কোভিডরে বেস করিয়া, কোভিডর গজে নিয়ামপারা ইনফরমেটিভ আহান, এবাকাও মানুয়ে পাকরিয়া হবা করে নাচাসি, নিয়ামপারা ইনফরমেটিভ এহান আর কি, উপন্যাসর জার্নিহান এহান। হায়, দাদাগিরকর ইউটিউব চ্যানেল আগো আছে, যেগত নাকি দাদাই প্রায় ফ্রিকুয়েন্টলি কবিতা কিতা আপলোড করর, মি দেখুরি। হানতে ও থটহান কিসাদে আহিলা me YouTube channel আগো, কিয়া বুললে নর্মালি আমার এইজর মানু অতাই ইউটিউব চ্যানেল খুলিয়া ওসাদে পাবলিশ করতারা বা আমি ট্রাই আহান করিয়ার। হানতে দাদার এরে এইজ এহানাত যে ও স্টেপ অহান লহত, হুত্তুমে মি এপ্রিশিয়েট করুরি, ও মানে স্টেপ অরকা বুলিয়া। হানতে ও থটহান কিসাদে আহিলাং? মি বয়স নিয়াম অইলে এবাকা মোরতা 70। কিন্তু মি চিন্তাধারা অহান এবাকাও আরাকউ ইয়ে করিয়া থসু। হানতে মি 70তে মানু বইয়া রেস্ট করতারা সময় আর নাই। মি কিন্তু এ সোশ্যাল মিডিয়ার জরিয়তে মি এবাকাও মানে ইয়া থানা মনাউরি, অ্যাক্টিভ ইয়া থানা মনাউরি। Me YouTube channel করলু এহানর পিছেদেও য়ারি আহান আছে, এহানর ব্যাকগ্রাউন্ডে যে মোর জেঠি বহক শেলি, জেঠা পুতক বিশাল। তা বিশাল প্রফেশনালি তা ক্রিয়েটিভ ইয়ত কাম করের। শেলি বারো, মোর জেঠি বহক ডিজিটাল মার্কেটিংর এক্সপার্টগো, তেই প্রফেশনালি ডিজিটাল মার্কেটিংর এক্সপার্টগো। কোভিডর সময় মোর শৌগ বিশাল, শেলি তানু ঘরে আইলা, দিল্লিত্ত ঘরে আইলা। আয়াতে মোর অ্যাক্টিভিটিস, মোরতা নিয়ামপারা আছে না, যেমন সিনেমাহান আছে, এরপরে রেকর্ডিং কিতা নিয়ামপারা আছে, social activities, function টাংশনর ভিডিও রেকর্ডিং কিতার মোর লাইব্রেরিগো দেখিয়া মোর বহক মাতলো, বাবা, তাতে কামগো মাহি আছে। দে বাবা, আহান করিং নে। মি তে তা কাম করুরিও, ইউটিউব চ্যানেল আগো করে দিং, করিয়া হাবি এগত আপলোড করে দিং বুললো হানতে, মিও হারৌ অইলু, মিও মাতিক হার না পেইলু, মোটামুটি তে হানতে আইডিয়া হানতে আছে নাই। রাইট। মোর বহকর ক্রেডিটহান পুরা তেইর, আইডিয়া অহানও তেইরহান, ক্রেডিটহানও তেইরহান, তেই ইউটিউব চ্যানেল আগো করেইল, লেরিক লেইসাং এলএল প্রোডাকশনস নাংহান দিয়া। উগর মাঝে মোর সিনেমাহানাত্ত করিয়া হাব্বিতা করেইল। এবং উগর মাঝে মি খালকরলু, মানে মি স্টোরি কিতা গীতি, story telling me উগত করুরি, করিয়া থরি, তেইলো আপলোড করে দিরি। এরপরে অন্য যেতা ওরে কবিতা টবিতা মাতলে না, যেতা কবিতা এগো দেউরি সাথে করুরি, হানতে এবাকাও ও অ্যাক্টিভিটিহান মোরতা চলিয়াই আছে। এবাকা মি হেল্প পাউরি তা মোর খুলি বহক। হ্যাঁ। দেখো, ওর নাঙও শেলি। আচ্ছা। হানতে মোর খুলা পুতক ভার্গব, ওকে। শেলি, তানু খুব ইন্টারেস্টেড। এবাকা me recently blogging Ahan করলু। আচ্ছা। তানুর হেল্পে, তানু নিয়ামপারা মোরে সাপোর্ট করতারা হানতে। মি এবাকা বুড়া যাও যেমন, না, না, বুড়া অ্যাকচুয়ালি অহন বুড়া বুলিয়া মাতানি নাথক। কিয়া বুললে মেইনহান মনহান। হ্যাঁ, মনহানরে আমি যদি ইয়াং বা যুবক বা ধরনে যদি ভাবানি পারিয়ার, ও তাইলে তি মানুগো ইয়াং অইতেগা। না, মি ভাবলো, মানে তানু হেল্প করতারা মোরে। করিয়া মি এহানলো চলিয়া যাউরিগা এবং এহান মানে নিয়ামপারা ইন্টারেস্টিং। বারো এরে আজিকার যুব প্রজন্ম ডিস্ট্রাকশনর য়ারিহান যেহান দিলে নাই। সোশ্যাল মিডিয়াহান এমন জিনিস আহান, positive, negative side আছে। হানতে পজিটিভ সাইডে কামে লাগানি, right. Negative side Wuhan avoid করানি, ইগনোর করানি, তাইলেই আমারতা মঙ্গল। আমি পজিটিভ সাইড উহান গ্রহণ করিয়া চললে আমার ডেভেলপমেন্ট অইতই, এহানেই মানে মোর মাতানির। দাদাই বা মাতলে দাদার জেঠা পুতক বিশালর য়ারি। হানতে বিশাল মুভিহানাত কাম করেছিল দাদার একমাত্র মুভিহান যেহান পরিত্রাণ, হিরো হিসাবে কাম করেছিল। যে মুভিহানে আমার ভারত বাংলাদেশ দিয়নি কান্ট্রিত হবা করিয়া ইম্প্যাক্ট বেললো। হানতে ও মুভিহান দাদার মাইন্ডত কিসাদে আহেছিল, বারো ডাঙর পর্দায় দাদাই ও মুভিহানরে শুট কিসাদে ম্যানেজ করিয়া করে পারলাং? আমি সিনেমা করে পারতাঙাই বুলি আশা নাও করেছিলাং। পইলা হিরেনে বিগ বাজেটর, মানে লেংথ পুরা 2-3 ঘন্টা বাজেটর, মানে সিনেমাহান যে নিকালাইল, নিকালানির পরে চিন্তাহান আহিল যে মিও সিনেমাহান করানিতে মনাউরি বুঝিয়া। তো সিনেমাহান করতে গেলে আমি চাউরিতাই সিনেমাহান করানিহান পিছাগারি আহান, কিন্তু সিনেমাহানর থ্রুতে মেসেজ আহান দেনা, দ্যাটস ওহানর মাঝে থিমহান হবা অনা, মেসেজ আহান থানা, এহান চিন্তা করিয়া মি সিনেমাহান করানি লেপইলু। এবাকা গাঙে আমার পরিস্থিতিহান যেহান, এহানর গজে মি স্টোরিহান মি হংকরলু। গাঙেদে জেনারেলি এবাকা কাম বেকার যেতা আসি তাই যে ড্রাগস বা মদ, এতা কিতার গজে ইবাকারে করে কাম কাজ নেইয়া। সমাজে নিয়ামপারা শাক্তি পরিস্থিতিহান অসে। এহানাত্ত কিসাদে মুক্তি পানা, এহানর চিন্তা করিয়া মি এহানর গজে স্টোরি আহান হংকরলু। এবং story, screen play me নিজেই করলু। হিরেনে ডিরেকশন দিল ফিল্ম এহান। তে ঔ পরিত্রাণ ফিল্মহান যেহান, ঔহান মাততে গেলে গররহান বুলান ইয়া করের, কারণ নায়কগো মোর শৌগো, জেঠা শৌগো বিশাল নায়কগো। মোর story, screen play, এরপরে এলাহান মোর গৃহিণীগইতে এলাহান দিল। ওকে। সাদে করিয়া আরম্ভ করলাং। ঔ ফিল্মহান শুটিং মানে আমার শিলচর আশপাশ গাঙেদে কিতাদেই করলাং। এবং শুটিংর ঔহান মানে ম্যানেজ করলাংতা কিসাদে বুল্লে মোর ঘরে জাগা আছে প্রচুর। জাগার মাঝে মোর ক্যামেরাম্যান গুয়াহাটিত্ত নেসিলাঙ্গা, ডিরেক্টরগো হুপি আছে, অ্যাক্টরও গুয়াহাটিত্ত নিয়ামপারা নেসিলাঙ্গা। নিয়া মোর ঘরেই থাইলা, মোর ঘরে ঔ সময় জমজমাট কি পরিবেশ আহান, শুটিংর সময়হান। এগদে ইয়র বিয়ান্ত এতা প্রিপেয়ার করিয়া কইয়া পিয়া যিতারাগা। এহানেই মানে নিয়ামপারা মন পরিবেশ আহানাত আছিলাং। গুয়াহাটিত্ত রবি গেছিলগা। রবি নেগেটিভর উলে যে ক্যাপ্টেন যেহান কুমার ধন। ক্যাপ্টেন কুমার ধন, এহান ফেমাস। এহানতে মন ভাব অইল, এ ফিল্ম এহান নিকুলানির পরে রবির তাই ইমেজ আগ অইল। এহানতে পরবর্তীতে 2012ত আমি যে বাংলাদেশে গেছিলাংগা, উপেই রবিরে ক্যাপ্টেন দা বুলিয়া ডাকতারা। মি উপেই হারপেইলু যে আমার পরিত্রাণ এহানর ইম্প্যাক্ট এহান বাংলাদেশে কতি নিয়াম আছে এহান। ঔহান উসাদে আর কি। তে মোটামুটি হবা আছিল, নিয়ামপারা হবা পেইলা য়ারিহান, এ সমস্যাহানর গজে এবং সমস্যাহানাত্ত কিসাদে পরিত্রাণ পানা, ঔহানেই এহানর থিমহান আছিল, এহানেই আর কি। দাদাই নবল কিশোরর দেখি আইকন আগরে উদ্দেশ্য করিয়া জীবনীহান লিখেছত। হানতে ঔ জীবনীহানাত আমার নবপ্রজন্মর কা বুলিয়া কিতা মেসেজ আছে? দাদা খানিক এক্সপ্লেন করে দিক। মি মোর সাহিত্য কর্মত জীবনী দুহান মি করেছু। আহান পণ্ডিত মতিলাল সিংহ, বারো আরাক আহান ওজা নবলকিশোর। এরে এগর বিশেষত্বহান কিহান, যে এগো রামায়ণ গায়কগো। রামায়ণ এহান আমার কুমেই আহান, নিয়ামপারা পুরানা কুমেই আহান, আমার সমাজে নিয়াম চলেছিল, এহান নিয়ামপারা পপুলার অইল। হানতে এখুরুম রামায়ণ এহান দিলাতা বাংলালো। আমার বিখ্যাত ওজা আছিলা তাই, ওজা দনসেনা, হিঙ্গালারগো, পাথারকান্দির, তার পড়ুয়াগো, কালিদাস, এরপরে শিলচরে ঝুলন ওজা, এতাই দিয়া গেলা, হাবি বাংলালো দিলা। তে এ নবলকিশোর ওজাগর বিশেষত্বহান তাই আমার ঠারলো রামায়ণহান দিল। এবং ঔ সময় যেতা রামায়ণ দিলা, ঔতার মাঝে দুগ্গ ওজাই আমার ঠারলো দিলাতা। আগ অইলগাতাই রাজকুমার সিংহ যেগো এ নবলকিশোরর ওজাগো, ঔ ত্রিপুরারগো, ঔগরাং গিয়া হিকিয়া এ নবলকিশোরে এরে আমার ঠারলো এহান দিলতা। গিরক কুম্পিরগো? তা অরিজিনালি তা পাথারকান্দিরগো। ওকে। গকিলা বুলতারা গাঙ উহানরগো। তা পিছেদে তা ঔ ত্রিপুরাতেই অঙইয়া গেছিলগা। গিয়া উপেই থাইতেই ঔ রাজকুমার ওজার সংস্পর্শে আয়া, তারাংত এতা হিকিয়া, পিছেদে শেষ জীবনে তা সাংকরে পাথারকান্দিত আহিল, গকিলাত আহিল। তার এ বৈশিষ্ট্য ইলগাতাই, তা পুরা রামায়ণহান আমার ঠারলো আছিল, এত ইন্টারেস্টিং আছিল, কারণ বাংলালো তে দিতারা নাই, কিন্তু আমার ঠারলো যেবাকা রামায়ণ এহান আহিল, উপেইত এমন প্রতিক্রিয়াহান অইল সমাজে, বহুত মানে ইন্টারেস্ট নিলাগা মানুয়ে ইয়ে করলা আর কি, বহুত পপুলার অইল তা। মি তার কবিতাহান, মানে এলাহান, তার মানে যেতা কম্পোজিশন তার চমৎকার ইন্টারেস্টিং আর কি। ওকে। যেবাকা ইন্দ্রজিতরে, রাবণর পুতক ইন্দ্রজিতরে মারলা, মারানির উপেইত উহানর এলাহান আছে তা, মি কম্পোজিশন উহানর ইয়ে বানচেইস আর কি। মরিলতা ইন্দ্রজিৎ, হাবি অইলা আনন্দিত, রাবণ রাজাই মন্দোদরীয়ে অইলাতা হুরকাংপিত। স্বর্গত থায়া দৌ হাবিয়ে হারৌহানে অইলা চিত, ইন্দ্রজিতর মুরগর গজে বেলা দিলা পানার পিত। বাদর হাবি পারেং পারেং বইলাগাতা বেরেঞ্চিত, হারৌহানে লারিকটাত বারেইলাতা খিতাংপিত। মৌ নিঙল পি সালইলাতা চেকআপ গারিয়া জুরাগিত, বুড়াবুড়ি সালইলাতা চিরাবাদ দিয়া কাকালিত। এসাদে তার যমক উতা, তার ছন্দ উতা, ছন্দ উতা। এমনও ইন্টারেস্টিং, উতাই আরাকউ আকর্ষণহান জবর অইল, এসাদে। হানতে এহান লেতে আমার সমাজর লগর ইয়েহান কিহান বুলে, রিলেটস কিসাদে অর বুলেতে, আমার সংস্কৃতিহান বুলিয়ার নাই। কিন্তু যাইলাতাতে বাংলালো। বাংলালো। হানতে এহান খানি ইয়ে নাই। হানতে এহান গিরকগই পইলা প্রচার করলো, রাজকুমার ওজা মাতিক প্রচার না পাছিল, তার নবলকিশোরে সমাজহান পুরা প্রচার পেইল যে আমার ঠারর রামায়ণহান। ন্যাচারালি আমার জাতীয়তাবোধ আহান, আমার নিজস্ববোধ আহান আহিল নাই তার এহানাত। রামায়ণ উহানতে রামায়ণহানাই হাবির কাউ। কিন্তু উহানাত যে আমার ঠারহানলো দিয়া জানার ফলে আমার নিজস্বতা আপনবোধ আহান আহিল, উহান গিরকর ক্রেডিটহান মাততে গেলে, রাইট। উহানে আর কি। গিরকর জীবনীহান মি লিপিবদ্ধ করিয়া থদেসুগা, যাহাতে পরর প্রজন্মই হারপেইবাতা বুলিয়া আর। আমারতার মধ্যে এসাদে মানু আসি, ট্যালেন্ট আসি। হানতে দাদা গিরকর মি অপিনিয়ন আহান হারপানি মনাউরি। উহান ইলতাই আমার সমাজেত্ত, বিষ্ণুপ্রিয়া মণিপুরীর সমাজেত্ত যেতা খানি দূরিয়া আসি, আমার প্রজন্মর নিঙলশৌ বা মুনিশৌ বা যেতা ডাঙর গিরিগিথানি, তানুরে আমার সমাজ এহানাত খানি ইনভলভ অনিরকা দাদাই কি সাজেশন দিতেই? আমার যেতা দূরিয়া আসিয়া, উতা সমাজর লগে টাচহান একমাত্র culture. Culture and language. আমার ঠারহান যত দূরেই থাইও থাকা, ঠার এহান না পাহুরানি। না পাহুরলে হে জাতর লগে একাত্মবোধ এহান অইতো নাই। বারো আমার সংস্কৃতি, এবাকা হারৌর য়ারিহান, এবাকা ইন্ডিয়ার ভিতরে যে ডাঙর ডাঙর মেট্রো, দিল্লি, কলকাতা, বোম্বে, মাদ্রাস, পুনা যেতা আসিগা, উহান করিয়া যিতারাগা কিন্তু। আমার পর্ব, তেহার পর্ব পালন করিয়া যিতারাগা। মানে দূরে থাইলেও তানু টাচে আসি এবং রিসেন্টলি আমি দেখলাম ইউএসএ, ইউকেত, কাঙর পালি করলা, কাঙর জয়দেব দিলা, কাঙ আসুরলা। মানে তানু দূরিয়া থাইলেও এবাকার যুগ এহানাত তানু দূরিয়া থাসি বুলিয়া মাতে না, আমার লগে টাচ, রুটর লগে আমার টাচে আসি বুলিয়াই মাতানি লাগতই আর কি। এহান লইয়া তাই যদি নিজেই থানা মনেইতারা থাই, তানু যদি দূরে থাইলাং বুলিয়া যদি দূরের কালচার উতা যদি আপন করিয়া নিয়া নিজর এহানরে দূরেই করতারা, তাইলে তো দূরেই অইতাই নাই। কিন্তু তানু দূরে থাইয়াও যদি নিজর এহানর গজে ইন্টারেস্টহান দিয়া নিজর এতা, যেমন ভাষাহান টটরানি, কালচার, তেহার পর্ব পালন করিয়া যিতারাগা যদি, তাইলে তো দূরে অনার কোনো প্রশ্ন নেই। তানু ফিজিক্যালি দূরিয়া থাইলেও মনহান আত্মাগলো আত্মিকভাবে তানু তিলইয়া থাইতাই এহানে আর কি। এহানে মোর রিকোয়েস্টহান বা পরামর্শহান তানুরে, যত দূরিয়াও থাইক, যেতাইও থাইক, নিজর জাত এহান না পাহুরানি, নিজর ঠার এহান না পাহুরানি, নিজর কালচার এতা না পাহুরানি, এহানেই মোর পরামর্শহান তানুরে। দাদা হায়হান মাতলে, এবাকা আমি সোশ্যাল মিডিয়ার উহান দেখিয়ার, দাদা এবাকা নিজে মাতলে যে এব্রডে যেতা আসি, ডাঙরিয়া গিরিগিথানিও রথ কাং আহুল দেসি। হানতে এহানাত য়ারি আহান আহেরহান, দাদার এলএল প্রোডাকশনেত্ত আমি দেখেসি, হাব্বিও হারপাহি, কাঙর পালি, রথর এলালো ক্যাসেট আগো, ভিডিও আগো রিলিজ করেছিলে, যেহানাত মিও নিজে, আমি নাচলাং হাব্বিও, বহুত হবা লাগিল। ঔ ক্যাসেটহানে, ঔ ভিডিওহানে আমার সমাজে হবাকো বহুত ইম্প্যাক্ট পেলাসে। সরি, ইম্প্যাক্ট পেলাসে। হানতে দাদাই উহানর বিষয়ে খানিক এক্সপ্লেন করে দিক। এলএল প্রোডাকশনসর নিয়ামপারা সাকসেসফুল প্রজেক্ট ইলগাতাই দশাবতার। এহানর আইডিয়াহান পইলা মি খালকরলু, মি জন্ম অসুতা প্রতাপগড়ে। রথ উৎসব এহান, কাং এহান। হানতে দিনে কাং আহুলানি, রাতি দশাবতারর এলালো জয়দেব দেনা মাতিয়ার আমি। এহান প্রতাপগড়ে খানি নিয়াম, খানি বপসে, অন্য এরিয়াত খানি কম। হানতে মি যেবাকা শিলচরে আইলু, এবাকা শিলচরে বসতি করুরি। উপি আজকাল এগোতে খুব ইম্পর্টেন্স উহান নেই, জয়দেব দেনা, আর তাও মানে কাং আহুলানি খুবই ইয়ে আর কি। আচ্ছা, কোনো কোনো জায়গা দিতারা উতা বাংলালো। বাংলালো হানতে মোরতা খৌনা হিজিল। হানতে এহান চিন্তা করিয়া মি কতদিন আগেত্ত যে জয়দেবর পারাঙে হানি যেতালো এলা দিয়ার, এলাও তো আমার ঠারে খানি হংকরলু, হংকরি আমার প্রস্তুতি আহান নেউরিয়া যদি সুযোগ পেইলে মি এতা ভিডিও রেকর্ডিং করিয়া বা অডিও রেকর্ডিং করিয়া প্রচার করানি, যাতে হিকে পারবাতা আমার তাইলে। ঔ সময়হানাত মোরতা প্রজেক্ট আগো আতে আহিল যেগো হীরেন্দ্র বা তুষারে এগোলো করানি মনিয়া। কিন্তু তানুরাং ম্যাটেরিয়াল নেই। তানুরাং চিন্তাহান গেছে, ম্যাটেরিয়াল নেই হানতে মোর দ্বারস্থ অইলা। হিরেন আহিল মোরাং, কিয়া বুলতে হিরেনে হারপাসে মোরাং এতা স্টক আছে। দ্বিতীয়ত মি নিজেও জয়দেব দেউরি। এহান হারপেয়া তা মোরাং আহিল। মোরতাতে সুবর্ণ সুযোগ আতে আতে। মি মনাসিলু উহান পূরণ অইল। হিরেনে তুষারে তিনোগিয়ে মিলিয়া এ প্রজেক্ট এগো করলাং, করিয়া গৌহাটিত পয়লা অডিও রেকর্ডিং করলাং। কারণ direct video recording করিয়া এলা দিলে তে ক্যাচ না করতই নাই। অডিও রেকর্ডিং করিয়া ঔ অডিওরলো লিপিং মিলিয়ে ভিডিও রেকর্ডিং করলাং। উহানাত তে হাবি আছিল না, কমল নিজেও আছিলে, রবি আছিল, আরাকউ আছিলা, মোর বন্ধু বান্ধব গৌহাটি দক্ষিণগাঁওত করলাং। এগো এডিটিং কিতা করিয়া নিকুলানির পরে, জাগাই জাগাই গেলগা গিয়া তুষারর বয়স এগো পানাই। এগত মানে জাদুহান পারাইল আর মানু এত পপুলার অইল। রাইট। বাংলাদেশ গেলগা এগো। ত্রিপুরাদে মোর হাবিত্ত মোর 10 বছরর ভিডিও রেকর্ডিং হান এহান সাকসেসফুলি এক্সিকিউট করেছিতা ত্রিপুরাত। মি মাতানিল বাধ্য, কিয়া বুলতে সোশ্যাল মিডিয়াত দেখিয়ার নাই কুম্পেই কিতা করতারা। কাঙা হুলতারা, মাইকহানাত চলের তাই তুষারর এলাহান। হ্যাঁ। এগোদে হবা হবা নিঙল শৌ, মুনি শৌ, একই ইউনিফর্ম ড্রেস লাগিয়া, তালে তালে মনোবারের ইয়ে করিয়া, মোরতা হেরপানি পড়ে। মি মোর হপনাহান সাকসেস অইল আর আমার ঠিক নুঙি লাগিলতা। এহান অইল তাই য়ারিহান, কিন্তু এহানর রিয়েকশনহান কিহান অইল পরেতে। মানে সমাজে এমনও আলোড়ন আহান সৃষ্টি অইলে এ দশাবতার ভিডিওগই, যেপেইত যেপেইত জয়দেব নাতলা বা দিয়া নুয়ারলা, উতাই এগো হুনিয়া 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 হিকিয়া দেনা অকরলা। যেপেই কাং না আসুরলা, এগো প্রচারণার পরে কাং আসুরানি অকরলা। এগো এমনও আহান অইল, এগো মায়ানমার পেয়া গেলগা। মায়ানমারর আমার মানু যেতা মাতিয়ার, উতাই মোর ইউটিউব চ্যানেলগত্ত এগো নিকালিয়া, এগো ফলো করিয়া, ঠারতে হার না পেইতারা, কথা বানি ফলো করে করে লিপিং দিয়া দিয়া জয়দেব দিয়া যিতারাগা। বাহ। আর কিতা আনন্দর কিতা আছে? মানে একদম বাহিরে গিয়া ফইলা হান নাই। রাইট। মানে আমেরিকার যে ইউএসএ, ইউকের যে কাং আসিল নি বুলি মাতলো নাই। উপেই মোর ভিডিওগত্ত দেখলা। এগোই ডাঙর আলোড়ন সৃষ্টি অইল। আমার কাঙর গজে যে কালচারহান, সংস্কৃতিহান, ওরে উজ্জীবিত করিল। অলমোস্ট ডেড অইয়া যানার পথে আছিল। এহানরে পুনর্জীবিত করে দিল মোর ভিডিওগই। এহানেই মোর স্যাটিসফ্যাকশনহান। রাইট। দাদা, অ্যাকচুয়ালি মি এহানাত জিনিস আহান অবজার্ভ করলু তা। তার মানে আমার মানু যেতা বাইরে আছি, হ্যাঁ, হ্যাঁ। যেতা সমাজত্ত খানিক দূরিয়ে আছি, তানুরতা ও ভাবন আছে, ইচ্ছাহান আছে, হ্যাঁ, কিন্তু যথাযথ মেটেরিয়াল না পেয়া, ওই কিতা মাতা সাধনা জিনিসহান না পেয়া, তানু আমার সমাজহানরে এনজয় করে নোয়ারতারা। হানতে এরে দাদার প্রজেক্ট এহান, এরে কাংপালির যেহান জয়দেবর এলা এতা পেয়া যেসাদে তানু হারৌইয়া নাচেসি বা এভরি ইয়ার তানু সেলিব্রেট করতারা। ওসাদে আরতাও যদি আমার সমাজে কোনোগই ওসাদে প্রজেক্ট করতারা, হ্যাঁ। হোপফুলি সাকসেস অইতই। সাকসেস অইতই, রাইট, রাইট। তানুতে মেটেরিয়াল বিচারি আসিগো বাসিয়া। তানু খানি পরে আগে টোটোলাং যে রুটর লগে টাচ। রাইট। তানু নিয়াম পরে ইন্টারেস্টেড। বাহিরে যেতা আসি এতা হাব্বি দুনিয়াহান দেখলাগো নাই। দুনিয়াহান দেখিয়া তানু হাব্বি হারপিলা যে আমার নিজরে এহান ছাড়া গতি নেই, এহান বিচারতারা। আমি ওসাদে মেটেরিয়াল দিয়া পারলে তানুর তাই নেই, যেমন যেসাদে এলএল প্রোডাকশনসর এ ভিডিওগুলো হাবি জাগাত কলা। অন্যান্য যেতা আইটেম আছে, আমি ওতা দিয়া পারলে তানু সাদরে গ্রহণ করতাই এবং রুটগর লগে ক্লোজড আছে এতাই। এহানেই মোর বিশ্বাস। দাদারে এপেইত মি কোয়েশ্চেন আহান করানি মনাউরি। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজহানরে আরতাও বলিপাঙ্কাল করানির কা বুলিয়া আমি কিতা করানি থক? কালচারাল দিক উহানলো, হায়। বিশেষ করিয়া আমি এহান খাল করুরিগো, এহান মোর চিন্তাহান, এবাকা আমি কালচার কালচার বুলিয়ার নাই, কালচার উহানাত বেজাল থা গেছেগা। কিয়া বুলতে আমি রসকীর্তন, এতা আমার কালচার, রাস আমার কালচার, রাখওয়াল আমার কালচার, পদাবলী, রামায়ণ, হাবিতা আমার কালচার নাই। কিন্তু এবাকা কিহান অর, হাবি বাংলালো দিয়া আইতারা। বাংলালো দিয়া আইলা হানতে আমি 100% আমার কালচার বুলিয়া কিসাদে দাবি করতাঙাইতা। ঠারহানতে যেহানলো, যে এলাহানলো নাচাহান অর, যে এলাহানরে কেন্দ্র করিয়া কুমেই এহান অর, ঠার উহানতে আরাক তার ঠারহান। হানতে উহানলো, এহান অইলগাতাই আমার মানে পল্লাকার মানে যেহান এরে আমার কালচার এহান, আমার ঠারলো এলাতা বিশেষ করি আমার ঠারলো আনানি আনলে উহান অইতই। সেকেন্ডলি, যে আমার যেতা সংস্কৃতি, এবাকা কিন্তু আমার যেহান দেহিয়ার, পারিপার্শ্বিকতা যেহান দেহিয়ার, অনুকরণর গজেই নিয়ামপারা মানে ঝুঁক দিয়া চলেছি। যেসাদে আমার যেতা পুরানা কালচার যেতা আছিল, মিলে হেতু আহান উহান করে। উতাত নাইয়া, এবাকা অন্যতার এতালো মানু মত্ত আছি। দুর্গা পূজাহানলো মত্ত আছি, এহানলো একদম গাঙে গাঙে, যেহান নাকি দুর্গা পূজার দুহান আমি করিয়ার তাই, শারদীয়হান নাও করিয়ার, বাসন্তী পূজা করিয়ার। উহানর মধ্যে মানু নেই, এরে জাকজমক করিয়া মিয়াঙে করতারা নাই, মিয়াঙর লগে টেক্কা দিয়া, পাল্লা দিয়া, কম্পিটিশন করিয়া এরে শারদীয়হান করাত লাগেছি। এমনকি এমন জাগাত আমার মানু কালী পূজাও করতারা। হানতে এতা করতারা কিন্তু আমার হুত্তুমে উতা পাহুরিয়া যিতারাগা। এহানতে নিয়ামপারা দুঃখজনক য়ারিহান নাই। এতা আমার সমাজর সংস্কৃতিহান কিসাদে অইতইতা। যেমন মাতিং সংস্কৃতিহান আমারতা। যেমন আমারতা কত মাহান, বছরহান সিলকরে রূপে আমারতা মেজর ইহান বিষু উৎসব। বিষু উৎসবে আমারতা কতহান ইয়ে আছে, হারৌপা। উতা কালচারর ইয়তই পড়ের, যেমন সেলকমচর করানি। কোন জাগাত বা কিসাদে আছে মাতে নুয়ারতৌ, এহান আমার উগদে নিয়ামপারা। এহান ইলগাতাই, বিষুর পাঁচ দিনর ভিতরে 11 পেইপুরি জেলে হাবি তিলইয়া মালঠেপগত, আরতি উরতি দিয়া হাবি মানু গুঞ্জিলাগা বুলে রাতি 9ত নিকুলতাইতা। গুরু সেলকম চিপে চিপে আনতাইগা, বা যেগর বাড়িত মৌ আছে, মৌ 10হান থাইলে দুহান আনেইতাই। যাহাতে গিরিগরে ক্ষতি না করিয়া। হ্যাঁ, এসাদে করিয়া আনলা করি পরর দিনে এতালো দৌরাং কাত করিয়া দিতাইতা। দৌরাং কাত করিয়া আরতি উরতি দিয়া দিয়া। এহানে কালচারে এহানে আছিল। বারো তুলসী পুং চুর করানি। এহানও আহান। বারো তুলসী পুং চুর করানি মানে তুলসী গাছ যার খুলিয়া নিয়া ঘরর দৌরাহানাত উতা হাবি হারৌপা, হারৌপা। বারো আরতি চুর করানি। আরতি চুর করানি এহানর ডাঙর তত্ত্ব আহান আছে। আচ্ছা। আরতি চুর করানি এহান কিহান? আরতিতে কিসাদে চুর করতাইতা? এহান নাই আর এহান। কিন্তু আরতি চুর করানি উহান ইলগাতাই কিহান বুলে, মালঠেপে, আমার মালঠেপে আমি আরতি দিয়ারগো নাই। আমি আরতি দিয়ার সময় আহান আছে নাই, ও সময়হানর আগেই যদি আরাক গাঙ আহানর দলহানে আয়া আরতিহান দাইলে, আচ্ছা। উহানরে মাতারতাই আরতি চুর করানি। এহানাত, ইন্টারেস্টিং। হ্যাঁ, এতাও নেইল আজিকালি। এহানর ইম্পর্টেন্স কিহান বুলতে, মি মনে করুরিতা যে আমি অবহেলা করিয়া যেমন সন্ধ্যা আরতি দিয়ার 6টা, 6:30 দিয়ার 7টা। এহান না দিয়া যদি ডিল করিয়া যদি 9টা পেয়া যিয়ারগা, ও হেরুগত আরাক তাই আয়া দা দিয়া যিতাইগা। এহানে আমার ডিসক্রেডিটহান নাই। আমি টাইমহান ধরে নুয়ারলাং। আনতে ও আরতি না চুর করকা বুলিয়া পাংচুয়াল অনা। ডিসিপ্লিন মেইনটেইন করানি। মেইনটেইন করানি। এহানর তত্ত্বহান এহান আরতি চুর করানির যে যেতা খানি ঢিলাইয়া অবহেলা করিয়া টাইমহান না পেয়া ডিল করতারা উতারে গিয়া আমি টাইমহান মারিলাঙ্গা এহানে। এরে আরতি চুর করানি এহান কোনো পার্টিকুলার সিজন আহাত অরহান না যে কোনো সময় করানি করে? না, এহান কার্তিক মাসে অরহান। ওকে। এহান কার্তিক মাসে তুলসী পুং চুর করানি, আচ্ছা। এতা কার্তিক মাসে অরতা। আচ্ছা, এখন আরাক কালচার আহান আমারতা, কাপকর বালি। এবাকা আমারতা হাব্বি ফুর্তি করিয়া হয়তো পূজা টুজা হাব্বিতাও করতারা নাই। কিন্তু আমার কাপকর বালিত মালঠেপগো খালি নেই। গ্রন্থ পাঠ অর, রামায়ণ মহাভারত পাঠ অর, উতা হুনেকুরা নেই এবাকা। কাপকর বালিহান হাজেয়া নিতাইয়া ওহান ডাঙর সংস্কৃতি আহান। যে গরগত্ত পালিহান সাল করিয়া নিতাইয়া, ওরে ফিমারুক মাত্তারা, তাপু, উতাত কাপক দিয়া, আমার ড্রেস লাগেয়া, রাতি আগে কারেন্ট নেই আছিল, আগেদে দেউটি মাতলা, নাগাবাত্তি মাতলা, বাহারিয়র মাঝে কেরোসিন ভরিয়া, উতা জ্বালিয়া প্রসেশন করে করে, হ্যাঁ, torch light procession মাতিয়ার আজিকালি। উসাদে করে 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 ওরে কাপক টাপক উতা নিয়া মালঠেপত গেলা, তার লাইট লাগেয়া। প্রসেশন বহুত মানে ইন্টারেস্টিং ইয়েহান। এহানও নেইল আজিকালি। ঢুল ফাংনা, এতাও নেইল। মানে আমার এতা কিতা কিতি না করিয়া এবাকা মত্ত অসিতা ওরে আরাকতা অনুকরণ করাত মত্ত অসি। মানে আমরা দুঃখরহান। এসাদে করলে আমার জাতর সংস্কৃতিহানতে কিসাদে ভালো হইতই দা। হানতে দাদাই এপিত যেহান আমার সংস্কৃতিহান রক্ষা করানির কা বুলিয়া আহান দুহান এক্সাম্পল দিলে, এহানিত যদি আমি করাত যিয়ারগা, হ্যাঁ, হ্যাঁ। মানুর, মোরতা ডাউট আছে, সন্দেহ আছে যে গাঙে কইগো মানুর গরে গেই আসি, মানে গুরু আসি, নাম্বার 1 কথাহান। হ্যাঁ, হ্যাঁ। সেকেন্ড কথাহান, মৌ গাছ, হ্যাঁ। কইগো মানুর গরে রুয়াসি। এহান মোর সন্দেহ আছে, মিতে নাও দেখেছু, আমার পিত সময় আহানাত আমি দেখেছিলাং, হুরকাং যেপা আমি আছিলাং, আমার গরেও আছিল। উঠানর কাদাগদে 5-10 জোপা মানে মৌর গাছ আছিল, গুরু কিতা আছিল, এবাকা আমার গরেও গুরু নেই। হ্যাঁ। ফ্যাক্টহান। হ্যাঁ। হানতে ও কালচার অন করে নাও পারতা, মেবি যুগহার কা বুলিয়া, যুগহার পরিবর্তনর লগে এরে পরিবর্তন অরতা। হ্যাঁ, হ্যাঁ। হানতে আমার সমাজহান আরতাও স্ট্রং করিয়া এরে নবপ্রজন্মর তানুর যেহান মতিগতি, ও মতিগতি ওতালো যদি আগবাড়ানি যিয়ারগা, কিতা করলে হবা ইতইতা? কিয়া বুললে আমি হারপেইলাং, দাদাই যেহান মাতলে হুনিল তাই আগেকার দিনর য়ারিহান। হানতে এবাকার যুগে কিতা করলে আমার সমাজহান আরতাও বলি বাঙ্কাল অনি পারতাঙাই? ওসাদে সাজেশন কতহান দিলে হবা ইতই? এবাকা হায় য়ারিহান, এবাকা গরে গরে গুরু একদম নেইতা নাগই। কম। কম অইলা। হানতে কম অইলে ও হিসাবে ভলিউম ওহান কম অইতই, আগ দুগ চিপিয়া নিয়ম রক্ষা করানিহান ওহান। আচ্ছা, এরপরে মৌ নেই, সুপ নেই হানও না, আগ দুগ আছে। যেতা পারিল নিয়ম রক্ষা করিয়া, ওহান ডাঙর য়ারিহান নাগই। চুর করিয়া আনানি, সেলকম চুর করি, ওহান ডাঙরহান নাগই। কথাহান অইল তাই, উতা কালেক্ট করিয়া হদিয়া, মালঠেপত হাবি পুলনি, পুলইয়া আরতি দেনা, আরতি দিয়া হদিয়া, ওহান বিষুর সময় করতারাহান। বিষুর 5 দিনে, ওরে, আমার লামর দৌ লেইসৌ লেইমাহান মাতিয়ার। ওহান হমা দেনা। হমা দেনা যানার আগে এসাদে করিয়া মালঠেপত জমানি। মোটামুটি হাব্বির আসলে মূল য়ারিহান লইতাই মানু জমানি। মানু জমানি। গ্যাদারিং ওহান। মালঠেপত মানু জমানি, আমার এগরে কেন্দ্রগরে মানু জমিয়া, এগত তো আমার সংস্কৃতি নাই, মালঠেপত তো হাবিতা সাতর্ক নাই। আর মানু জমানি হাবি, যে কোনো অছিলা আহানলো মানু জমা দেনা, ঔহানেই আমার উদ্দেশ্যহান। এবাকা হয়তো সেলকম সরকারে নি বুলুরিহান, সিম্বলিক আগেদে অসিল, নয়তো এবাকা নেই, ঔহান না উগলো বিয়া করে। সিম্বলিক আগদুগো আনিয়া কালেক্ট করিয়া, উতাও কিন্তু ঔ সেলকম উতা দৌরাং কাত করিয়া, ক্ষীর হংকরিয়া দৌরাং দিতারাতা। তার সাথে সিম্বলিক আহান করানি, করিয়া হদিয়া, লেইসু লেমা হমা দেনা, লামর দৌ হমা দেনা, এতা কিতা দরিয়া থাবার তারা। এবং এহানরে আকর্ষণ যেহান মানু, মি যদি ইন্টারেস্টেড নেই উরি, মি না উইতু নাই। ইন্টারেস্ট উহান নিজে নিজে তো গ্রো না লাগতই, উসাদে গ্রো না করলে তা হাবির দায়িত্ব আছে। সমাজর সংস্কৃতিহান পাল করানি দায়িত্বহান হাবিতাও আছে। হাবিও এহান উপলব্ধি করানি করিয়া, এই, এসাদে না, এহান এসাদে করি, বুলিয়া পুলিয়া ইয়া, এসাদে করলে, এসাদে করি আমার সংস্কৃতিহান টিকিয়া তো না নাই আর তাতে। হায়, দাদা যেহান মাতলা পুরা হাই কথা, যে আমার সমাজহানাত ইউনিটি আনানি লাগে। হ্যাঁ, হ্যাঁ, ইউনিটি আনতে গেলেগা মানু যেতা আছি, হাবি আখ্যা তিলনি লাগে। হ্যাঁ, হ্যাঁ। অহানলো এরা আমার মালঠেপ কালচার এহান বহুত দরকারহান। আনতে মালঠেপে আমি আরতি দিয়ার, খিচুড়ি পালি দিয়ার, হ্যাঁ, হ্যাঁ। নিয়মর পালি, যেতা কাপকর পালি মাতলে, ঔসাদেও তাত করানি থক। আচ্ছা, লগে আরতাও ইম্পর্টেন্ট য়ারিহান মি যদি আংকরুরিসা, দাদা গিরকে হারপাহি, হাব্বিও হারপাহি। গিরিগিথানি এহান হাব্বিও আমি হারপাহি। যত ধর্মর মানু আছি, ঔতার মধ্যে ধর্মহান নিয়ামকো তানু ইউনিটিহান জবর। দাদাই মাতে পারতেতা, ঔ ধর্মহান, কোন ধর্মর মানু? সনাতন ধর্ম, অবভিয়াসলি। নাগই, মি মাতুরিতা, এসারে ধর্ম আর মানু আকতা আছি, আমারতার মধ্যে ঔ ইউনিটিহান নেই, তানুর ধর্মহানাত, অন্য ধর্ম আর ইয়ারে মাতুরিহান, যেতারতা সাংঘাতিকভাবে তানুর ধর্মর প্রতি ইউনিটিহান জবর। অহান নাহুমগোলোকে তার। নাহুমগোলোকে। হ্যাঁ, দাদা ইসা, তানুর মি মাতানি নামনি আইস, না মাতানি না, না, তো আমি আমার সমাজে দাদা অহান ফুকারিয়া মাতানি লাগতো। হ্যাঁ, ঔ জিনিসহান আমি আনানি লাগতো। নাইলে সমাজহান আকজুট করা নাও পারতাম। না, না পারতাম। তানুরতা চা, দাদা, হুরকাং শৌগত্ত করিয়া, বুড়াগো পেয়া, ফ্রাইডে, শুক্রবার অইলে হাব্বি যিতারা তানু ধর্মস্থলে। একদম। আমি রেসপেক্ট করিয়ার, হাব্বি ধর্মরে আমি সম্মান দিয়ার, অহার লগে আমারতা মতলব নেই। আমার মতলবহান অইলতাই, আমার দরকারহান অইলতাই, এরে ইউনিটিহান আনানি লাগের। অহানলতে আমি এরে ইয়াং জেনারেশনরে কিসারে অ্যাট্রাক্ট করানি, এহান দাদার অ্যাকচুয়ালি মেইন কোয়েশ্চেনহান আছিল, হান্তে দাদাই যেহানি সাজেশনহান দিলে, আশা করুরি আমার ইয়াং জেনারেশনে ফলো করতে। না, না, আমার খুবই জরুরি। আমার এতা কিতা করানি কিতা? আলটিমেট গোল কিহান? আমার একতা। কালচারর মাধ্যমেই একতা অনা, আর কোনো দ্বিতীয় রাস্তা নেই। রাইট। এহান ঠিক মতো করে পারলে, এহানর প্রতি হাবিরে আকৃষ্ট করে পারলে, আমার নাই। যেহেতু মালঠেপ এগোতে আমার কেন্দ্রগো। রাইট। এগো থাবিতা। এগোত যত অনুষ্ঠান জুত্তারা তার মানে এতা হাবির উদ্দেশ্য অইল তাই মানু পুল করানি। মানু পুল করানির আলটিমেট গোল অইল তাই ইউনিটি। রাইট। এহান আমারতা খুব জরুরি, এহান অইলেই হাবিতা অইতই। এবং উপে যত আমার মতভেদ বিরোধ থাইও থাক, মালঠেপত গেলেগা, হাবি এক অইয়া যিয়ারগা। রাইট। এবং এহানেই মানে সত্যহান আর কি। হায়। হান্তে দাদার মাইন্ডে, back of the mind, আরতা কোনো অসাদে প্রজেক্ট আহেতা আমার বিষ্ণুপ্রিয়া মণিপুরী কালচার সংস্কৃতিলো, তোর এলএল প্রোডাকশনর থ্রু? মি আরাকউ চিন্তা খানি করুরি, আমার কালচার এতাতে মাঙজারগা নাই। মাঙজার এতা সংরক্ষণর চিন্তাহান করুরি মি। সংরক্ষণ করিয়া থইলেহে, যেসাদে কাঙর ইয়েহান মাঙো মাঙো কমে কমে যিতেগাতে এই কাঙর ভিডিওগো অইলাম পারা উপকার অইল আমারতা। ঠিক আছে, আমার সংস্কৃতি আরাকউ আছে। যেমন মাতিং। আমার জাত এহান সংস্কৃতিতে ভরপুর জাতহান। শৌ আগ জরম অইলে 6 দিনে আমারতা ষষ্ঠী পূজা করিয়ার। ঔহানউ আহান, ষষ্ঠী পূজাত কিহান অর? বুলে, ষষ্ঠী পূজাত যে মামাকগ অর যেগ, শৌগ জরম অইল উগর মামাকগ থকর উগই ঔ অনুষ্ঠানর মাধ্যমে, হ্যাঁ, ষষ্ঠী দেবীর ঘট স্থাপন করিয়া বামুনগই পূজা করতই, ঔ পূজার মাধ্যমে তা কার্দ নুকলো, তার চারিও বেদে কারগাত দের। অর্থহান কিহান? সিম্বলিক, যে শৌগ জরম অইয়া আহের উগর জীবনে যত ইয়েক নাপা দুশ্মন আইতাই উতা হাবি বধ করের তা তাকার। এহানাই সিম্বলিক। ঠিক উসাদে, খানি পরে ডাঙর ইয়ে বছরহান ফানাইতেই অন্নপ্রাশন লাগের। এরপরে বিয়া, শাদি, উপনয়ন, এতা আছে। কীর্তন, মরলে কীর্তন, কীর্তন। এতা নিয়াম পরা যেমন বিয়াহান। বিয়াহানাত আমি কিহান করিয়ার? আমার নীতি, রীতিহান অইলগাতাই, হেইচিং যেহান মাতিয়ার। হেইচিং উহান অইলগাতাই কৌটাগো আমারতা। সমাজ ডাহিয়া, সমাজরে সাক্ষী থইয়া, বিয়াহানাত চুক্তিবদ্ধ অইয়ারতা দ্বিয় পক্ষই, কইনাগো পক্ষই, দামানগো পক্ষই। এতা নিয়ম এতা আমারতা হালকা অজারগা, পাতলা অজারগা, কিতারগা, এতারে ধরিয়া থনা। মোর এলএল প্রোডাকশনসর, মোর ব্যক্তিগত চিন্তাহান অইলগাতাই, এরে ষষ্ঠী এতা, এতাও ভিডিওগ্রাফি করিয়া, এতাও আর্কাইভ করিয়া, সংরক্ষণ করিয়া থনা। এরা হেইচিঙর এহান বিশেষ করে মি আরাকউ ইন্টারেস্ট নুরি। হেইচিঙর পদ্ধতি এহান পুরা, এহানাত বহুত গুরুত্ব আছে। এর হেইচিঙর পুরা পদ্ধতি এহান, এহান ভিডিও রেকর্ডিং করিয়া, এহান সংরক্ষণ করিয়া থনা, বিয়ার এতা সংরক্ষণ করিয়া, অন্নপ্রাশন, উপনয়ন বা দীক্ষা মাতিয়ার, লেইমুং, যেহান আমার ঠারলো। লেইমুং টেইমুং, এই অনুষ্ঠান এতা হাব্বি, এতা আলাদা আলাদা করে ভিডিওগ্রাফি করিয়া, সংরক্ষণ করিয়া থনার মোরতা চিন্তা আহান আছে মোর প্রোডাকশনত। দাদা, হুত্তুমে দাদার লগে য়ারি এনি দিয়া বহুত হবা লাগিল, বহুত নুয়া নুয়া কথা আমি শিকলু আজিকার এরে পডকাস্ট এহানাত্ত। দাদার হাবিত্ত হবা কোয়ালিটি আহান মি দেখেছু আহান, মি ফলো করেছু আহান, যেহান হারপাছু, হুনেছু। অহান অইলতাই দাদাই আমার যেতা রিলিজিয়াস প্লেস আছে, মালঠেপ, আরতাও যেতা ধর্মস্থান আছে, উতারে দাদাই এস্টাবলিশ করতে হেল্প করেছত। উতার মধ্যে দাদাই এসাদে ফাম আহান, যেহান ও কাম অহান করিয়া মনে বহুত শান্তি পেইলে। নো ডাউট, আমি যে কোনো দান দক্ষিণা করলে মনে শান্তি পেয়ার। লগে ওসাদে কোনো বিশেষ স্থান আহান, বিশেষ ফাম আহান এস্টাবলিশ করানির পরে দাদাই বহুত মনে আনন্দ পাছত, ওসাদে য়ারি আহান যদি শর্টলি মাতে পারো। আমারতা, আমার সমাজর সিস্টেম এহান মালঠেপগরে কেন্দ্র করিয়া। আমার সংস্কৃতিহান মালঠেপ ভিত্তিক। মালঠেপ মানে হচ্ছে আমার সিস্টেম এতা, আমি সংস্কৃতি, আমার কর্ম কাছা হাবি করিয়ারতা মালঠেপত। প্রত্যেক গাঙে গাঙে মালঠেপ আকিয়ত আছে। ওগরে কেন্দ্র করিয়াই আমারতা সংস্কৃতিহান গড়িয়া উঠেছে। হানতে যে জাগাহানাত আমার সংস্কৃতি চর্চা অর, কর্ম জন্ম অর, এমনকি আমার বিচার গাঙর সমস্যা পেয়া সমাধান উপেয়রগ, বিচার পেয়া অরগ। ও মালঠেপ ও ইনফ্রাস্ট্রাকচার, পরিকাঠামো উহান ঠিক মতো হবা নাইলেতে না হইল নাই। উগই রিফ্লেকশন আহান নাই আমার সমাজর। হানতে এতা মোর চিন্তাহান আগেত্ত যে এ মালঠেপ এগো ঠিক মতো প্রপার ফেসিলিটিস, পরিকাঠামো উহান হবা না। হানতে এহান চিন্তাহান আছেহান, এতাত মোর যোগদান কিসাদে, এহান সম্পর্কে মি য়ারি আহান দিং। করিমগঞ্জে মি পোস্টিং যেবাকা আছিলু, 2000। করিমগঞ্জে কিহান আছে, শহরগর বুকে জাগাহান এলটমেন্ট নেসি আমার মানুয়ে, ওবাকার এডিসিও বা সেটেলমেন্ট অফিসারগো আমার গোপেন্দ্র সিংহ বুলিয়া, ও গিরকগো, বারো তার কানুনগো যে মাত্তারা, ল্যান্ড মানে অ্যাসিস্ট্যান্ট, জমি জমার ব্যাপারে, ও দিয়োগিয়ে ডিসিগর লগে টটরিয়া, করিমগঞ্জ শহরর খুব ইম্পর্টেন্ট জাগা শিববাড়ি রোড। ও শিববাড়ি রোডগর মাঝে জাগাহান, আমার সাধু ঠাকুর আশ্রমর মন্দির হংকরিয়া সেবা পূজা করানি, এ উদ্দেশ্যে সরকাররাং প্রেয়ার করিয়া এগো ঠিক করেছি, লেপ করেছি। লেপ করিয়া উহান য়ারিহান অইলতাই 1982 অর 83 অইতই য়ারিহান। হানতে করিয়া কিহান করে মন্দির আগো করেছি, মন্দির উগো করিয়া ইনকমপ্লিট, ডালাই আহান দেছি, দিয়া আর একবার নোয়ারেছি। আমারতা ফাইন্যান্সিয়ালি নিয়াম পারা দুর্বল নাই আমারতা। হানতে হিঙ্গালা প্রতাপগড়ে তো চান্দা টান্দা তুলিয়া করিমগঞ্জ শহরে দেখুলি পারা মানু নাই, 20-25 পরিবার। নোয়ারিয়া উপেই আটকে আছি, 82-83 য়ারিহান। অইতে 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 আয়া বছরে কিহান করতারা সাধু ঠাকুরর উৎসবহান, ওগো তালা খুলিয়া, ওগো জাগাহানর মাঝে কোনো রকম কল্লা করি, যেহেতু স্ট্রাকচারহান তো অলরেডি আছে নাই, উপি জাগা হুরিয়া টুরিয়া পুষিয়া করিয়া, লই করিয়া আইতারা। আইয়া, আইতে তালা মারি দিয়া আইতারা। সেনকরে পরের বছরে ও সাধু ঠাকুর উৎসবে গিয়া বারো খুলতারাগা। হানতে কাদাবারার পারিপার্শ্বিক মানুয়ে দেখতারা নাই। এ জাত এহানে এমনও আমারে হিংসা করতারা। এ জাত এহানে শহরগর বুকত ইম্পর্টেন্ট জাগাহান কারো লইয়া বছরে দিন আকখান ইউজ করতারা। এ দিন আকখানর কা সরকাররাংত তানু এলটমেন্ট লসি। এসাদে ভাবনাহান করিয়া জাগাহান নেনার পাকসাহান করিয়া ডিসিগর লগে দেখা করেছিগা উতাই। মি পরে হারপেইলুতা। ওকে। ডিসিগর লগে দেখা করিয়া এ জাগাহান নেনার প্ল্যান আহান করেছি। ডিসিগই আমার কমিটিহান আছে নাই, কমিটিহানরে ডাহিয়া মাতেছে যে এহানে এহানে য়ারিহান। আমার মাথাত বাড়ি পড়িল। হানতে ও সময় করিলতাও কিত্তাও নেই, পয়সাই হাবিতা নাই, পয়সা নেই আমারতা। কালেকশন আহান, চান্দা আহান করিয়া করবাং উহানও নেই। কাম বাকি আছে তাতে নিয়াম পারা। পুরোহিত আগো, থানার ঘর আগো, উগই দুয়ার জানার, স্যানিটারি ল্যাট্রিন কিতা কিতি, মন্দিরগর কাম পুরা করানি, দৌ আনানি, বহুত কাম বাকি আছে। হানতে ও সময় আছি আমি 2000 এপ্রিল, উবাকা মি গিয়া করিমগঞ্জে পোস্টিং অইয়া গেলুগা, প্রধান লেতাই, যে সেল ট্যাক্স অফিসগর ইনচার্জগো আমি, Superintendent of Taxes in-charge Karimganj district। গেলুগা হানতে খবর এহান তানু পেয়াতে মোরাং আইলা, মোর লগে খানি খানি পরিচয় আছিল। প্রেসিডেন্টগো ইলগাতাই উকিলগো। উপেইত এবাকা নেই, ও হিঙ্গালারগো। সেক্রেটারিগো উপেইত রিটায়ার্ড, গভর্নমেন্ট স্কুলর রিটায়ার্ড টিচারগো। মোরে চিনেছি, মিউ চিনেছু, খানি মানি সামান্য। মোরাং আইলা অফিসে আইয়া মাতলা, গিরক বিপদ আহাত পড়লাং নাই আমি তে, সমাজহান মানে সমাজর সম্পত্তি আহান এবাকাতে মাঙনিত পড়িল নাই, কিতা আথাং, য়ারিহান দিলা। দেনার পরে মোর তো চিন্তাহান আইল, সমাজর সম্পত্তিহান মাঙনি বুললেতে গাড়িত লাগে না, একদম অন্তরত লাগের আগো নাই। মি গেলুগা, গিয়া য়ারিহান তানুর লগে বইয়া, মিটিংহান ডাহিয়া বইয়া য়ারি দিয়া হাবিতা হারপেইলু। হারপানির পরে মোর ভাব এহানাত কিহান উদয় অইল, মি নিজেই মাতে নুয়ারুরি। হানতে, না, না, মি আসু নাই করতো, হানতে মি কতিহান শক্তি মি নিজেই হার নাপাসু। ও কথা কিত্তাও নেই বুলিয়াতে, মোর তাতে ঔ সময়ত মোটামুটি মানে ইয়াহান আছিল, মার্কেটহান হাবির লগে মানে হবা যোগসূত্রহান আছিল হানতে। মি সাহস উহান পেয়া তানুরে মাতলু, মাতিয়া পইলা স্যানিটারি লেট্রিন আগো হংকরুয়াইলু। হানতে যেহেতু ডালাইহান গজে আছে, রুম দুগোহান খেই করিয়া, ইটর গাঁথনি দিয়া দুয়ারটো লাগা দিয়া হংকরুয়াইলু। বামুনগাঁও থানার বুশ অইয়া হদিল। মন্দির উগো যেহানি ইনকমপ্লিট আছিল, কাম উহানি লুকিয়া টাইলস কিতা লাগা দিয়া রং টং করিয়া রেডি করাইলু। সাধু ঠাকুরর থনার কা আলাদা করে আগলি হংকরাইলু, কম খরচে। উতা কিতা করিয়া তানুরে মাতলু তাই, দৌ যেহেতু অর্ডার দেসোগা, তুমি চান্দাহান তুলেই করিমগঞ্জত্ত তুলিয়া দৌ গিয়া আনোগা, বাকি তা মি সমালতৌ বুলিয়া সাদা করিয়া, দৌ আনিয়া, ঔ বছরে আর কি। নভেম্বর মাসে দৌ বরেয়া সেবা পূজা চালু করলাং এবং ইনোগারেশন উহান ডিসিগর করুইলু। কারণ ডিসিগো ঔ সময়ত জয়চন্দ্র গোস্বামী, আচ্ছা। করিমগঞ্জ ডিসিগো মোর লগে খুব হবা খাতির। ওকে। মি তারে মাতলু, যখন তাতে তারে বাগাছিল কোনাই তোমার জাগাহান মানু নিয়াইতাই আসাদে, ডরাহান দেহ আছিল হানতে, তাও হারপাক, দেহক বুলিয়া তারে আনিয়া, তার আতে ঔগো ফিতা কাপিয়া, ইনোগারেশন করিয়া, সাংকা করিয়া, দৌ বরেয়া, সেবা পূজা রীতিমতো চালু করিল ঔদিনাত্ত। হানতে, এরে জাতীয় সম্পত্তি, জাতর সম্পত্তি এহান, রক্ষা ইলহান নাই এহান। হানতে এহানাত যে মোর যোগদান যেহানি থাইল উহানর কা মি ধন্য নিজরে, যে নিয়ামপারা আত্মতৃপ্তি পেইলু, যে আজি মি উহান না করলুসতে, মি মনে করুরিদা, মি উহান না করলুসতে, হয়তো বা এ সম্পত্তিহান রক্ষা করে নুয়ারলাং অইস পাউরি বুলিয়া মনে করুরি। হানতে মি উহান করে দে নাই, সুরক্ষিত অইল সমাজর সম্পত্তি আহান, এহান বুলিয়া মি নিংকরুরি। সেকেন্ডলি, এবাকা শিলচরে মি আসু। শিলচরর যে উহান বহুত ডাঙর এরিয়া গেল, প্রায় 3 বিঘার চুয়া। বাহ। শহর আগর বুকত 3 বিঘার চুয়া জাগালো পড়িয়া আছি আমি। কিন্তু ঔসাদে ইনফ্রাস্ট্রাকচার উহান নাও আছে, মন্দির আগো আছে, মালঠেপগো ঠিক মতো হবান আছে, অফিস ঘর আগো নেই। ওকে। এবাতে সেবাশ্রম আহান চলিতে গেলে, আশ্রম আহান বা আখড়া আহান চলিতে গেলে, কমিটি আহান থাইতাই, রেকর্ডর য়ারি আছে, অফিস আগো নেই। মি অফিস আগো পইলা হংকরেইলু। হেয়া পিয়া হদিয়া সেঙনির আদনার জাগা টাগা মোটামুটি আধুনিক পরিকাঠামো আহান যেতা যেতা লাগের, উতাও মি উপেই করিলু, হ্যাঁ, মোর কপালহান মাততে গেলেগা। আর তো মানু আছি, মি পয়সা নেইগো, মি চাকরি আহান করিয়া চলেছুগো নাই। হানতে মোর তা কপাল উহান আছে, হানতে মি করিমগঞ্জত তা পারা ডাঙর কাম আহান করিলু। শিলচরর আশ্রম আর আমূল পরিবর্তন করিলু, নিয়ামপারা। রাইট। এছাড়া আর কাম আছে, হাবি মি লেহানি নাও মনাউরি আর কি। রাইট, হবা য়ারিহান। হ্যাঁ, এসাদে যেগো যেসাদে তার মানে আমি নিয়ামপারা পারি আর আত্মতৃপ্তি পেইলু এটা কাম করিয়া, হ্যাঁ। মোর কপালহান মনে করি। প্রথমে দাদা, হবা য়ারিহান। আমি বহুত মানু দেখিয়ার ওসাদে আমার সমাজে যেতা নিজেত্ত আগবাড়িয়া আইয়া ডোনেশন করতারা, কাম করতারা, সমাজ সারকা বুলে। আমি সমাজরে বানা পেয়ার হানতে অহান করিয়ার। উচিত, উচিত, করানি উচিত। তো আমি যেগই যেসাদে পারি আছে সমাজরে হেল্প করানি। মি কেত্তাও করেছু না ডাঙর, মোর কর্তব্যহান পালন করেছু সমাজর প্রতি, সমাজর এ দৌর জাগাহানরে কেন্দ্র করি আমার তা হাব্বিতা নাই। মালঠেপগতে হাব্বিতাও জানা লাগে। এ জাগাহানাত মোর দায়িত্ববোধ আহান আছে, মোর কর্তব্যহান পালন করেছু, আর তা কেত্তাও না, আচানক আহান কেত্তাও নাই। হাই। সো, দাদারে এপাগা মি বহুত কোয়েশ্চেন আংকরলু। লাস্ট কোয়েশ্চেন আহান মি আংকরতৌহান। এহান ইলতাই, দাদার মতে জীবনর অর্থ এহান কিহান? সাধারণভাবে যেহান বুঝিয়ার, ডাঙর অনা, রূপা পয়সা রুজি করিয়া খেয়া পিয়া ইয়ে করানি, এহান স্বাভাবিক অর্থে এবং কমন হাবিও এহান। কিন্তু মি মনে করুরিতা, মোর দৃষ্টিভঙ্গিহান খানি আলাদা। যে মিতে খেয়া পিয়া জিতৌগা নাই, মি চাকরি আহান করুরি, মি খেয়া পিয়া জিতৌগা, বা তিও জিতেগা তোর করর। কিন্তু আগরে আগই বুঝানি, আগরে আগই সম্মান করানি, পরোপকার করানি, পরোপকার করলে হাবিতা মি হুদ্দা উন্নতি অইলে নাইতৈ নাই। মোর যেগো লগে আছে, মোর কাদার আছে, উগো ইয়ো না লাগতৈ নাই। আগরে আগই সহযোগিতা করানি, আগরে আগই উপকার করানি, এহানেই জীবনর উদ্দেশ্য। হাই, হাই। আগরে আগই হেল্প করি চলানি। করানি, হ্যাঁ। হানতে দাদাই আজি মোর জাগা আহানাত আহিয়া, তি নিজরে কিতা কোয়েশ্চেন করে পারতে? যদি কোনো কোয়েশ্চেন বাকি থার। এহান হাবিত্ত ডাঙর ইল প্রশ্নহান, হাবিত্ত কঠিন প্রশ্নহান। হানতে, ইমে তি এবাকা প্রশ্নহান যেহান করলে নাই, মি উহানেই আর কি জীবনর উদ্দেশ্য কিতা, মানু আগর উদ্দেশ্য কিহান অপারের। ইমে এহানে আর কি। মি বাতে য়ারি দিতৌ, মি এতা করেছু, তা করেছু। আলটিমেট গোল ও কিত্তাও নাগই। মি মানুরাং হবানি লাগতই। মানুরাং হবা ইলে হে মোর এতা হাবির সফলতা নির্ভর করের তা নাই। রাইট। হ্যাঁ, মানু যদি নিন্দা করতারা মোরে, হবা না পেইতারা, কারণ আইতই। এবাকা আমার সমাজে সমস্যা হমাই আছে নিয়ামপারা। নিয়ামপারা সমস্যা। মি হাবিত নাও যাউরিগা। কিন্তু সমস্যা এবাকা মাতলাং এগর রেফারেন্সে। আগরে ওই শ্রদ্ধা আমারতা কমে যারগা। হ্যাঁ, আমারতা এবাকা কিহান অসে? এবাকা সমাজহানাতেই হোক বা সংগঠনেই হোক, যেপেইও হোক, ইমে নিজর কথা উহান মাতিয়া যানা, আগরতা আরাক আগরতা নাও হুনানি নাও মনিতারা। মানুর কথা হুনানি নাও মনিতারা, আমার মানু। মি হুনুয়ানি, মে মোরতা তি হুন। এনতে না অর নাই। মিও হুনুয়ানি লাগতই, বা মি মানুর কথা হুনানি লাগতই। এহান আহান। আচ্ছা, এরপরে হাবিত্ত ডাঙর ছিল শ্রদ্ধা এন্ড সম্মান। বয়োজ্যেষ্ঠ এতারে সম্মান করিয়া যানা, এতারে যে হুরকাং উগরে মায়া, প্রেম, আগর লগে আগই সম্পর্কহান। এহানতে এহানও নাই। এহানতে মি মোরতালো গেলেগা তে না অইতে নাই, মোরতা খেয়াতে দুনিয়াহান নেই অসি নাই। কিন্তু তানুর লগে মোর ইয়োহান গাঁইট মজবুত অইতই, বাত উহান মজবুত অইতই কিসাদে, মি তারে সম্মান করতৌ জেঠা আগরে, খুলা আগরে বানা নুংসি পেইতৌ। মি শ্রদ্ধাহান দিলে, সম্মানহান দিলে হে মি পেইতৌ নাই। রাইট। মি যদি তোরে সম্মান না দিরি, তি মোরে সম্মান দিতেই দা, নাও দিতেই নাই। হানতে সম্মান পেইতে গেলেগা, সম্মান দেনা লাগের। সম্মান দেনা উহান হিকানি, পানা উহান পিছেদে। কিন্তু সম্মান দেনা লাগের, পিছে দিলে হে পানা নাই। হ্যাঁ। এহানি এহান, বা শৌ এতা হুরকাং, যেগো যেসাদে, হাবিরতাও ইজ্জত আছে, হাবিরতাও সম্মান আছে, হাবিরে উসাদে বুঝানি, হুদ্দা মোরে, মোরকা চিন্তা করলে নাইতই, উহান স্বার্থপরতাহান অর। মোরে মি হুদ্দা চিন্তা করানি, হুদ্দা মি এসাদে করতৌ, মোরতা সাধনা লাগে ন। হাবিরে, যেমন মি যেসাদে এহান করলে, মি হারৌ অউরি। ঠিক উসাদে মি উপলব্ধি করানি লাগতই, এ মানু এগো। তাও সাদে তার চিন্তাহান আছে, এহান করলে তাও হারৌ অইতই নাই। হানতে মি মোর সাদে হাবিরে ভাবানি লাগতই, মি কিহান করলে হারৌ অউরি, ঠিক উসাদে তাও হান করলে হারৌ অইতই নাই। হানতে এহানরে শাস্ত্রত মাতেছে যাই, আত্মবৎ সর্বভূতেষু। নিজর সমান হাবিরে দেহানি। হ্যাঁ, হ্যাঁ। মি বাড়ি আহান খেইলে দুহিতৌ নাই। তাও বাড়ি আহান খেইলে দুহিতই হান, মি হারপানি লাগতই। হারপানি লাগতই। হনা কইদা? হ্যাঁ। আতো ওনার মাতে আত্মবৎ সর্বভূতেষু। হাব্বি জীবজন্তু এতারে নিজর সমান করিয়া ভাবলে। মানে হবাই হেরেন দিল। দাদা, হুত্তুমে বহুত হবা লাগিল। আজিকার এর পডকাস্ট এহানাত আহিয়া কিসাদে লাগিল? মিতে নিয়ামপারা এক্সাইটেড অইয়া আছুগো। কারণ আজিকার সোশ্যাল মিডিয়াত দেহুরি যে পডকাস্ট এহান নিয়ামপারা হবা হবা গুরুত্বপূর্ণ ইস্যু ডিসকাশনে আহের, হবা হবা মানু আইতারা, উতার লগে যে ইন্টারেকশন অর, হানতে মি নিজে অতহান নাও ভাবেছু যে মোরে মিউ ডাক পেইতৌ, দিনাহান মিউ সুযোগ পেইতৌ, মোর কথাহানি সমাজরাং, দশগরাং বা গিরকরাং মাতানির সুযোগ পেইতৌ না না পেইতৌ মিউ। কিন্তু যেই মি ফোনহান পেইলু, গিরকর ফোনহান পেইলু যে দাদা আকরুম আহানি বুলে, হানতে মি নিয়ামপারা এক্সাইটেড অইলু, হারৌ অইলু যে এহানাত আইয়া মোর কথাহানি মাতে পারতৌ, এহানর শরিক অ পারলু, উহানেই মোর আনন্দহান, মোরতা নিয়ামপারা। হাই দাদা, হুত্তুমে আমার প্রচেষ্টাহান এহান, যাতে আমি হাব্বিও নিজে চলানির মতো ব্যবস্থা আহান করি, হাব্বিও চলিয়ার। হ্যাঁ। লগে আমি সমাজর কা কিহান করে পারিয়ার, তা ওহান হাবিত্ত ইম্পর্টেন্ট য়ারিহান, ওহান হাবিত্ত ইম্পর্টেন্ট কথাহান। সো, যেগই যেসাদে বহুত মানু করতারা, হাব্বিও আমি দেখেছি, বহুতে করতারা। হানতে ও মানু তার ভিতরে যেগি মোর আহিত পড়ের, ওতার বাইরে যদি কোনোগো যদি মোরে বাগিতারা, মি ওতারেও ডাক দেউরি, চেষ্টা করুরি। আর তাও লিস্টহান মি দীঘল করানি মনউরি। গিরিগিথানি, আপনার কাছে যদি কোনো সাজেশন থার, আমার কমেন্ট বক্সে কমেন্ট করিয়া বাগিবাং। কিয়া বুললে মোর মিতে একদম সংক্ষিপ্ত পরিধি আহানাত আছুগো, মি মানুরে অমাটিক নাও চিনেছু। হ্যাঁ, হ্যাঁ। হানতে মি হাব্বিরেও হেইচা করুরি যাতে মোরে কমেন্ট বক্সে বাগানি যে কোন গিরকগো আমার সমাজর কা কতিহান কাম করেছে, কিসাদে কন্ট্রিবিউট করেছে, ও হিসাবে আমি মানুরে ডাকিয়া, আমি সম্মান আহান দিয়া, মানুগই কিতা করেছে, আমি জেনারেশনরে দেখুয়ানি মনিয়ার, হানতে তানু যাতে ইন্সপায়ার অয়া আমার সমাজ অনরে ধরিয়া থনি পারানি। ওহান আমার প্রচেষ্টা, হ্যাঁ, দাদা। হ্যাঁ। নিয়ামপারা হবা উদ্যোগহান। এহানর মাধ্যমে আগরে আগই হারপানি, মানু হারপেইতাই। আমার এ ডিসকাশনে সমাজর বিভিন্ন ইস্যু, মি গত তিন চারিহান এপিসোড নিয়ামপারা মনোযোগ দিয়া হুনলু। নিয়ামপারা জরুরি আলোচনা অর, তাত্ত হিকিলতা অনেকতা, এহান খুব জরুরি এবং এহান চলিয়া যানা উচিত বুলি আমি নিংকরুরি। দাদা, হুত্তুমে বহুত হবা লাগিল, বহুত হারৌপার য়ারিহান আজি দাদা গিরক আমার মধ্যে আয়া আমার এরে চেয়ার এহান অলঙ্কৃত করলে। হুত্তুমে আমার বহুত হবা লাগিল, হারৌ লাগিল। আমি দাদার দীর্ঘায়ু কামনা করিয়া আজিকার পডকাস্ট এহান এহানাতে লম করি। ধন্যবাদ। হানতে গিরিগিথানি মি আশা করুরি আজিকার পডকাস্ট এহান হাব্বিয়ে বহুত ঠিক পেইলাই। আরাকৌ হেইচা আহান থাইল গিরিগিথানি। আপনি কাছে কুঙ্গই কুম্পেইত্ত চেয়ার ওহান আমার কমেন্ট বক্সে বাগিলে হবা অইতই। যাতে আমিও হারপানি যে আমার পডকাস্ট এহান কুম্পেই গিয়া ফৌয়েছেগা। হানতে অহান মাতি আজিকার পডকাস্ট এহানাত লম করে দিং। নমস্কার।